অফুরন্ত শুকুর আদায় গরির। এত বড় বড় আলেম অল এই মিরিরখিলির জমিনত আছন। তারফরেও তারার মাঝে বাজ দিবার লাই আঁরারেও বাআত্তুন দাওয়াত গরি আনে। এই মাঠত পবিত্র মিলাদুন্নবীর মাসত আইছ্যিলাম, আঁর বদ্দা সৈয়দ নূর সাব দাওয়াত দিয়্যিল। এই আবার আঁর ফয়সাল তারা এই জিলানি পরিষদর পক্ষত্তুন আঁই গুনাগাররে দাওয়াত গইজ্যে, আঁই আইত ফাজ্যি। ইয়ানল্লাই আল্লাহর দরবারে শুকর আদায় গরি। অনরা বউত ফরিশ্রম গইজ্যন সারাদিন। যেহেতু আঁরার দেশত চাষাভুষার দেশ, ধান চইলর হাম লইয়েরে ব্যস্ত আছিলেন। আবার ব্যবসা বাণিজ্য, চাকরি বাকরি, সমস্ত ব্যস্ততা বেগ্গিন সারিয়েরে যেই মুহূর্তে আরামর বিছানাত যাইতেন খেয়াল গইজ্যন, এই আরামর বিছানা ত্যাগ গরি, মূল্যবান ঘুমরে তরক গরি, আল্লাহ এবং রসুলর ভালাবাসা, আউলিয়া ইকরাম অলর ভালাবাসা অন্তরত লইয়েরে সম্মানী মানুষ অল আইয়েরে যে যিয়ত জাগা ফাইয়্যন, চেট্টা ফারি বই গেইয়্যন। আঁর নবীর ভালাবাসা অন্তরত লই, খোদাবন্দে করিম অনরা প্রত্যেকর আসা যাওয়ারে কবুল আর মঞ্জুর গরক, আমিন হঅ। যারা যে নিয়তে আইস্যন, যদি জায়েজ মকাসেদ অয়, উদ্দেশ্য ভালা অয়, আল্লাহ অনরার উদ্দেশ্যরে কবুল গরক, আমিন হঅ। আজিয়ার মাহফিল যারা 1 টিঁয়া অইতে লাখ টিঁয়া শরিক শামিল অইয়্যন, খোদাবন্দে করিম অনরার টাকা ফইসার ভিতরে কোটি কোটি গুণ বরকত দান গরক, আমিন। আজির এই নুরানি, মানি আর ফানি মাহফিল উভয় জগতত আল্লাহ আঁরা অনরাল্লাই নেজাতর উসিলা গরি দক, আমিন। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরক, আমিন। আঁই গুনাগারে কোরআন শরীফত্তুন উগ্গা আয়াত ফইজ্যি যে, এই আয়াত তো বেগ্গুনে ফরিত জানে। এবারে যারা কোরআন শরীফর এবারত ফরিত জানে, ইবেয়ও ফরিত জানে। যদিও বা মশহুর আয়াত, অলি আল্লাহর শানত, কিন্তু বেগ্গুনে কি ব্যাখ্যা, বিশ্লেষণ, তর্জুমা, অনুবাদ যদি বুইজতো আলেম অলর ডইল্যা, তইলে এডে মাহফিলত কেন আইস্তো? হইতো দে, হুজুর যিন জানে, আঁরাও তো ইন জানি। এডে যাইয়েরে লাভ কি অইবো? ঠিক না বেঠিক? বুঝা যার দে, ফরিত জানিলেও বেগ্গুনে তর্জুমা, অনুবাদ, ব্যাখ্যা ইন ন বুঝে। ঠিক না? আঁর মৌলা ইব্রাহিম সাবর হতা বড় ফরি গিয়ে। আছে আল্লাহ। অতএব, তুই লাগাই দিয়েরে সরি যাবে। আচ্ছা, ঠিক আছে। এবে আপনার অশান্তি লাগে। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। আচ্ছা, আইয়ুম। এবার আইয়ুম, আহদ হুজুর আঁরাত্তে, আঁরা তো পারিবারিক ধান্দা লইয়েরে যুত থাকি, আঁরা হনো কোরআন শরীফ ফরিবার টাইম ন ফাই, হাদিস শরীফ ফরিবার টাইম ন ফাই, আর ফোয়া হালে যেত্তে বেশ গরি ন ফরি, ইতরে যাইয়েরে আর মাদ্রাসাত বইয়েরে বুখারী মুসলিম ফরিবার টাইমও আঁরাত্তে নাই, ঠিক না বেঠিক? তাই হুজুর, আঁরার এক্কান প্রশ্ন জাগের দে, কোরআন শরীফ উগ্গো, হাদিস শরীফ উগ্গো, আইচ্ছা, মুলই বুতুর কা এত ফেরকা, মুসলমান কা এত ফেরকা, ইন বেরামান হনত্তুন সৃষ্টি অইল? যদি মেহেরবানি অয়, আজি বেরামর গোড়াত এক্কানা চিকিৎসা গরি দিবেন। কারণ আঁরা বুঝিত কেন ফারি? আর গেয়া আইস্যি, সিরিঙ্গাওয়ালা আইস্যি। বেরামর গোড়াত এক্কানা চিকিৎসা গরি দিবেন হুজুর। তারা আঁরা শরীয়তর ডাক্তার নয় নে। আঁরা বেরাম হনো তোয়াইতে চাইলাম দে। কোরআন শরীফর আয়াত যিবা আঁরা ফরি, ইবা ওয়াহাবি অলে যদি ফরে, গলত ন ফরে। হাদিস শরীফ যিবা আঁরা ফরি। হাদিস শরীফ যিবা আঁরা ফরি, ইবা ওয়াবি অলে যুদি ফরে, তইলে গলত ন ফরে। জের জবরে বেশ কম ন গরে। কিন্তু বেশ কম হডে? ওই ইব্রাহিম সাব। অনর নাম ইব্রাহিম আছিল না? জি, জি। খেয়াল গরন। বেরাম হডে? এবারতত হনো গলত নাই। জের জবরে বেশ কম ন গরে। যখন এই হাদিস শরীফ বা কোরআন শরীফর তর্জুমা, অনুবাদ, ব্যাখ্যা, বিশ্লেষণ, তফসির বয়ান গরে, এই এডে মুলই অলে নিজর ফকেটত্তুন তোরা মিয়াই জুয়াই দি, কোরআনত যেডিল্লা আছে এডিল্লা ন হর, ফকেটত্তুন তোরা এডে মিয়াই জুয়াই দি, যে যে ফার্টি গরে, তর্জুমা ব্যাখ্যারে ইতার ফার্টি উজর ধাবিত গরি দে। মূলত দোষান ইয়ত, মূলত বেরাম্মান ইয়ত, ব্যাখ্যা গরিবার সমত মিয়াই জুয়াই দে, ফকেটত্তুন তোরা। এবারতত মিয়াই জুয়াই দিতে তো ন, ধরি ফেলাইবো। হাদিসর মইধ্যে এবারত ফরিবার সমত মিয়াই জুয়াই দিতে তো ন, ধরি ফেলাইবো। মিয়াই জুয়াই দে হডে? তর্জুমা গইত্তো যাইয়েরে, অনুবাদ গইত্তো যাইয়েরে। যেন আঁই অনরারে এক্কান হতা হই, এই ইন বড় বড় আলেম অল আছে। ও ভাই, ইন্দি মাতামাতি কা গরে, কিল্লা মাতামাতি গরো? ও ভাই, তোঁয়ারা মাতামাতি কিল্লা গরো? আঁই হত সুন্দর গরি উঁচ লই। উঁচ খোয়াইশ গরি লইতে না, মাদান টিয়ে সইতে যিম কেন হঅ? বেখোয়াইশ অই গেলে গই এক হোনা কাটা যাইবো তো নয় না? উঁচ খোয়াইশ গরি লইবেল্লা সুযোগ দেও না। আচ্ছা, ওইবে মেম্বরির দ্বারাই দিবে না? আল্লাহ দিলে অইয়ুম না? না অয়? ন অইলেও ফেরেশানি নেই। ইবে ভালা মানুষ। ইন দুনিয়ার ছাতা মাতা ইন, ইন এত মূল্যবান জিনিস। এই যে আজিয়া আইয়েরে এডে বইস্যে, ইয়ান মূল্যবান জিনিস। ইয়ান কিয়ামতর মাঠত নাজাতর উসিলা অইবো, ঠিক না বেঠিক? আর এডে অক্কল আইন ন ফারে। এডে যারার অন্তরর মইধ্যে খোদা রসুলর ভালাবাসা আছে, তারা আইত ফারে। এডে অক্কল আইত ফারে না? আচ্ছা, আইয়ো। ওবা হাদিস অইবো হঅ, لا تشد الرحال إلا ثلاثة مساجد। আচ্ছা, এবারতর মইধ্যে মসজিদ আছে তো না? হইয়ে দে কি? ইবা হাদিস শরীফ। অনরা যদি সওয়াব বেশি ফাইবার লাই, তিন্নান মসজিদ ছাড়া অন্য হনো মিক্কা অনরা সফর ন গইজ্জো, অন্য হনো মসজিদত। তিন্নান মসজিদত সওয়াব বেশ ফাইবেন। যেন ইয়ান, ইয়ান জুমা মসজিদ অইয়ে। ইয়ানত যে সওয়াব, চট্টগ্রামর জামে মসজিদ ইয়ানত এই সওয়াব। অনে হতা খেয়াল গইজ্জন। ইয়ত্তুন যদি মরিয়মনগর সমনে যাই ইয়ানত এই সওয়াব। হনো মসজিদত বেশি সওয়াব নাই, এক কোয়াইন্য সওয়াব। কিন্তু তিন্নান মসজিদত বেশি সওয়াব। এক্কান আল্লাহর ঘর, কাবা শরীফ। এডে গেলে এক রাকাতে 1,00,000 রাকাতর সওয়াব। ঠিক আছে না? আর মদিনা শরীফর মসজিদ যিয়ানত আঁর নবী মসজিদ হয় মসজিদে নববী, ইয়ানত এক রাকাতে 50,000 রাকাতর সওয়াব। বায়তুল মুকাদ্দাস যিয়ান ফিলিস্তিনত আছে, ইতারা আরা বছর হারাহারি গরি লই যাইতো গুজার। ইয়ানত নামাজ ফইল্লে এক রাকাতে 25,000 রাকাতর সওয়াব। হতে এই তিন্নান মসজিদ ছাড়া আর হনো মসজিদত সওয়াব বেশি নাই, বরঞ্চ বিনা কারণে সওয়াব বেশি ফাইবার নিয়তে শবে কদরর দিন জামে মসজিদত যঅ গই, সওয়াব অইতো ন, কিচ্ছু দোয়া কবুল অইতো ন। যিয়ানত শুক্কুর ফইজ্জো, জুমা ফইজ্জো, ইয়ানত কদর ফইজ্জো। খেয়াল গইজ্জো হতা ইয়ান? তো, হ্যাঁ, অনে শহরত গেইয়ুন জিয়ারতর উদ্দেশ্যে, শাহ আমানতর মাজার জিয়ারত গরিবেন, গরিবুল্লাহ শাহর মাজার জিয়ারত গরিবেন, বদর আউলিয়ার মাজার জিয়ারত গরিবেন, এই উদ্দেশ্যে অনে শহরত গেইয়ুন। হদে এই সমত যেত্তে নামাজর টাইম অইয়ে, অনে নামাজ ফরিলে হনো অসুবিধা অইতো। যাই হোক, হতা ইন বুঝি লইবেন। জিয়ারতর নিয়তে গেইয়ুন দে। তইলে এই যে মসজিদর লয় দে জিয়ারতর লয়, মিয়াদিয়ের জামাতি অল, ওয়াবি অল তর্জুমা গরেদ্দে, ওয়া দেইক্কোনি, হাদিস শরীফত আছে দে, তিন্নান মসজিদ ছাড়া আর হনো মিক্কা সওয়াবর নিয়তে ন যাইবেল্লাই। সওয়াবর নিয়তে আর হনো মিক্কা ন। ইয়ান মসজিদর লই মসজিদর মিক্কা এজাফত অইবো দে ওডা, বেআক্কল হত্তুন। হইয়ে দে, তিন্নান মসজিদ ছাড়া আর অইন্য হনো মসজিদর সওয়াব বেশি ফাইবাল্লাই ন যাইয়ো। হতা ইয়ান না, এডে মাজার কিল্লাই আইস্তো, গরিবল্লা, এডে হযরত শাহ আমানতর মাজারর হতা কিল্লাই আইস্তো, এডে অনর গরিবে নওয়াজর মাজারর হতা, বড়পীর সাবর মাজারর হতা, তো এডে হাদিসত ন আইয়ে। তোরা ফকেটত্তুন মিয়াই দিলি দি ন ইয়া। গরিবে নওয়াজর মাজার যন, সালারে মুর্শিদর মাজার যাওয়া, খাজা আজমিরে যাওয়া, মনস্কামনা পূরণার্থে আম্মাজানের সাথে জেনা করার চেয়ে উত্তম গুনাহ। আরো ডাঁর গরি নাউজুবিল্লাহ হইলে। এডিল্লা হতা জমাত ইয়ালো ন লেখে। বই অনরা ফরন না। রাসায়েল মাসায়েল ফরন, রেনেসাঁ আন্দোলন ফরন, জামাত ইসলামী অলর বই। এডে লেইক্কে দে, খাজা আজমিরির মাজার যন, মনস্কামনা কি, এক্কান আশা গরি যন গরি। আঁই গেলে আঁর বেরাম্মান শেফা অইবো। আঁই গেলে আঁই আল্লাত্তুন উগ্গা মরত ফোয়া খুঁজি লইয়ুম। এডিল্লা মনস্কামনা ফুরা গরিবল্লা যদি খাজা আজমিরির মাজারত যাই, তইলে বলে মার লই জেনা গরনত্তুন বড় গুনাহ। এ হতান বানাওটি হতা ন। ইয়ানর হনো হাদিস কুরআনত্তুন দলিল দিত ফারিবো না? তে ইনর জোয়াব যে তারা দি, ইবে গাইল দে, ইবে গাইল দে। সুন্নি হুদুগুন ফিরি যাগি, হয় দে, ইবে গাইল দে। ইতে এত্তর গাইল দি ফেলাইল দি। অলি আল্লার জিয়ারতত গেলে মার লই জেনা গরনর ডইল্যা হই ফেলাইল দি। ইয়ানরে তুই গাইল ন হইলা। আর আঁই ইয়ানর জোয়াব দিলে আঁরগান গাইল অই গেল গই দে না। অনরা হন চাই। আর মাজারত জিয়ারতর উদ্দেশ্যে গেলে বাবু জিয়ারতুল কুবুর হইয়েরে উগ্গা অধ্যায় ন আছে? হাদিস শরীফত উগ্গা অধ্যায়, অধ্যায় অনরা বুঝিবেন, যারা বাংলা ফইজ্জে। অর্থাৎ উগ্গা চ্যাপ্টার আছে দে, বাবু জিয়ারতুল কুবুর। হয়তো হনেকে যদি অলি আল্লার জিয়ারত তো বউত আলা দরজার হতা। শরফ বাড়া মেরিকিল বসবাস গরে, কিন্তু ইতার বাড়ি কুমিল্লা। তই ইতে কুমিল্লা যার গই, ফুছার লইল দে তুই হড়ে যর, হদে আঁই আঁরো ফুরান বাড়িত যাইয়ুম দে। কিল্লাই? আঁর বুড়া বুড়ি মুরুব্বি অলর কবর জিয়ারত গরিবল্লাই। এই হতা হই ঘরত্তুন নেইল্লে মাত্তর বলে দুয়ান নুরানি ফেরেস্তা তারে ফরুরুর আলগ গরি লই ফেলিয়ে। এই অতি ফেরেস্তা ইউনে ইতার গুনাহ মাফ চার, গুনাহ মাফ চার, গুনাহ মাফ চার। এ যাইয়েরে কুমিল্লা বুড়া বুড়ির কবর জিয়ারত গরাই এক মাস থাইক্কি, এক মাস এডে আত্মীয় স্বজনর বাড়িত বেড়াইয়ে, এক মাস বাদে মিরিকিল আইস্যি। এই এক মাস ভর দুয়া ফেরেস্তা বলে তার পিছনে ডিউটি গইজ্জে। আল্লাহ ইবার গুনাহ মাফ গরি দও, আল্লাহ ইবার গুনাহ মাফ গরি দও, আল্লাহ ইবার গুনাহ মাফ গরি দও। তইলে জিয়ারত যাল্লাই গরাইতে লাইগ্যো, ইতাত্তুন গরাইন্যা উত্তম বেশি। কেন? তা আজি ফন্না ইন কি জমাতি অল, ওয়াবি অল ন ফরে না? ইতারা যেডিল্লা শক্ত শক্ত হতা হর, অলি আল্লার শানতে বেয়াদবি ইন গরের। ইনর জোয়াব ফান আঁরা নাম ধরি ন দিতাম হদ্দে না। আঁর ভাই অলে হদ্দে। কিল্লা বাইর অইতাম ইতারা? আঁর বউত মুলুই অলে এডিল্লা গরি হইয়েরে ন চারগুনা না ফলিয়া খাই দি দিয়েরে। আঁর ভাই অলে এন হদ্দে। ইতা আঁর ভাই ন ওডো, ইতা দুশমনে রসুল। আঁই ইতার ভাই কিল্লা হইতাম উদর? তে দুশমনে অলি, ইতা আঁর ভাই ন। তাই আঁই এলাকা সিরি ফাড়ি হই দে, হই দিবে গাইল দে। তো গাইল দিলে গাইল দি দে, তো কি অইয়ে? গাইল ইন তো দে আগত্তুন বেশি টিয়া দি বেচা যার। তোরা নানাই গর তো তোরার কে বাত দ তো ন দে। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد، صلاة یا۔ আইয়ুন, অনরা বইয়ুন, সুন্দর ভাবে ওয়াজ উনন। আঁই ওয়াজ গরি তো, আঁই বউত ফরিশ্রম গরি, হষ্ট গরি। আইয়ুন। তইলে আল্লায় হদ্দে, এই যে হইলে গরিবে নওয়াজর মাজারত যন, খাজা আজমিরে যাওয়া, মার লয় জেনা গরন উত্তম গুনাহ। কিন্তু আল্লায় কি হঅর? আলা, খবরদার, সাবধান, হুঁশিয়ার, ইন্না আউলিয়াল্লাহি, নিশ্চয় নিশ্চয় আল্লাহর ওলি হারা জানো, লা খাউফুন আলাইহিম। উগ্গা তফসিরর মইধ্যে শব্দ বারাইয়্যে তফসিরত, ফিল আখিরাতি, অর্থাৎ আখেরাতর মইধ্যে যারাত্তে হনো ভয় নাই। আখেরাতর মইধ্যে যারাত্তে হনো ভয় নাই। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মইধ্যে যারাত্তে হনো পেরেশানি নাই। ইতারা অইয়্যে দে আল্লাহর ওলি। এডে দুনিয়ার মইধ্যে আঁরা বেগ্গুনত্তু এক্কান না এক্কান পেরেশানি আছে না নাই? এমনকি আঁরার প্রধানমন্ত্রীত্তু কি পেরেশানি নাই নে? রাষ্ট্র কেনে চালাইবো, সুন্দর গরি কেনে চালাইবো? ইবাত্তু এক্কান গোডা দেশর দায়ভার, ইবাত্তু এক্কান পেরেশানি নাই নে? কিন্তু আল্লাহ ফরমাদ্দে দুনিয়ার ফইর অইতে শুরু গরি প্রধানমন্ত্রী, প্রেসিডেন্ট পর্যন্ত পেরেশানি আছে। কিন্তু আঁর অলি অলত্তে হনো পেরেশানি নাই। আঁরাত্তে গাঁঠিয়ে গাঁঠিয়ে ভয় আছে, আছে না নাই? মওতর বিছানাত আজরাইলে খসালিবো দে, ফাখানা ফস্রাবর রাস্তা দি খাসরা বাইরিবো দে, এডে ভয় আছে না নাই? মরণর ফরে ধোয়াই ধাই জানাজা ফরি দফন গরি আইলে, ফেরেশতা দুয়ায় প্রশ্ন গরিবো দে, ইয়ান দি ফাস গইজ্জুম না ফেল গইজ্জুম, ভয় আছে না নাই? মারে মা, কেয়ামতর মাঢত উইট্টুম দে, হাশরর মাঢত। এই সূর্য ইবে তাপ দেদ্দে বলে 9,30,000 মাইল দূরত্তুন। সূর্য ইবে আঁরারে তাপ দেদ্দে, ফিট দিয়েরে ফিট দি। এই সময় তাপ দিবো দে বলে মুখ দি, মুখ। তই বুড়া বুড়িয়ে কয় দে, বারো সূর্যর তাপ। আসলে সূর্য উগ্গা, কিন্তু বারোর সমপরিমাণ তাপ দিবো দে। বুড়া বুড়ি অলরে, তেররা আলেম অলে শিখাইয়ে দে, বারো সূর্যর তাপ। হদ্দে তাপ ইবে মাথার উদ্দি যেত্তে দিবো, শরীর ঘামতে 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 চাইরোদি 70 বর্গ গজ ডুবি যাইবো গই। হানর লতি পর্যন্ত বলে ঘামর ভুতর ডুবি থাইক্কুম। তই ইয়ান দি আঁরাত্তে ভয় আছে না নাই? মাইত্যু। মিজানর ফাল্লা যেত্তে টান দিবো, বদির ফাল্লাত বেশি না নেকির ফাল্লাত বেশি ওজন? ইয়ান দি ফাস গইজ্জুম না ফেল গইজ্জুম, ভয় আছে না নাই? আচ্ছা। যেত্তে ফুলসিরাত ফার অইতো হইবো, 30,000 বছর রাস্তা, চুলুত্তুনও চিয়ুন, তলোয়ারত্তুনও ধার। মারে মা, জাহান্নামর ফিডর উদ্দি গেইয়ে দে। ইয়ানর উদ্দি ফার অইতে সময় হাডিয়েরে ফরি যাইয়ুম না ফার অইত ফাইজ্জুম, ভয় আছে না নাই? তইলে দেহা গেইয়ে দে, আঁরা সাধারণ মানুষ অলল্লাই ফরীক্ষা বউত, ফরি রইয়্যি, ঠেগায় ঠেগায়, গাঁঠিয়ে গাঁঠিয়ে ফরীক্ষা, গাঁঠিয়ে গাঁঠিয়ে ঠেগা। আল্লাহ হদ্দে, ও বন্দা অল, তোঁয়ারাত্তে গাঁঠিয়ে গাঁঠিয়ে ফরীক্ষা আছে, গাঁঠিয়ে গাঁঠিয়ে ঠেগা আছে। মগর অলি আল্লাহ যারা, তারাত্তে হনো গাঁঠিয়ে গাঁঠিয়ে ভয় নাই। বড় গরি হঅ, সুবহানাল্লাহ। অলি আল্লাহ অলত্তে গাঁঠিয়ে গাঁঠিয়ে হনো ভয় নাই। ইন আল্লাহর হতা, কোরআন শরীফর আয়াতর হতা ইন। আল্লায় গ্যারান্টি দি ফেলাইয়ে, ইন্না শব্দ হইয়েরে। হনো ভয় নাই অলি আল্লাহ অলত্তে। হযরত নেসারুল্লাহ শাহ সাব কেবলা, হযরত শেফায়েতুল্লাহ শাহ সাব কেবলা, হযরত সৈয়দনা ওমর আলী শাহ সাব কেবলা, হযরত রাহাতুল্লাহ শাহ সাব কেবলা, হযরত আল্লামা নুরুজ্জামান নঈমী সাব কেবলা, হযরত বিসমিল্লাহ শাহ হুজুর কেবলা, হযরত তৈয়ব শাহ হুজুর কেবলা, হযরত শাহেনশাহ সিরিকোট, সৈয়দ আহমদ শাহ সিরিকোটি, হযরত ইমাম শেরে বাংলা, এগুন আল্লাহর ওলি, এগুনত্তে আখেরাতত হনো ভয় নাই। আচ্ছা, এই হতাআন যে আঁই হইলাম, এডিল্লা স্পষ্ট গরি। ওয়াবি অলে এই আয়াত তো হই, এডিল্লা নাম ধরি হনোদিন তর্জমা গইত্তো অনরা উইন্যো না? হইবো দে শুধু নামাজ ফরো, রোজা রাখো, খইস্যা গরি ঢিলে গলাই দিও। ঢিলে, ঢিলে একবারে গলাই দিও। বাজাই ন দিও, ভিতরে গলাই দিও। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। আজিয়ার বৈঠকখানা এত্ত সুন্দর ন লার। যদি ফিছরগুন এক্কানা সাম্মুন মিক্কা আইয়েরে জমজমাট গরি বইতে, মানুষ আইলে আইয়ুক, ন আইলে নাই। এক্কানা জমজমাট গরি বইয়ো না। মাঝে মাঝে খাইলে তালি বলে এডে শতানে জাগা লয়। আবাজান, বৈঠক কি সুন্দর অইয়ে না? ফিছরগুন এক্কানা মেহেরবানি গরি উডো না। ও ফিছরগুন এক্কানা উডিয়েরে সাম্মুন মিক্কা এক্কানা জমজমাট গরি বইয়ো না ভাই, আইয়ো না। ও ভাই, ফিছরগুন এক্কানা উডো তো, মেহেরবানি গরো, এক্কানা ফিছরগুন মেহেরবানি গরো। এডে মাঝখানে খালি জাগা একবার ন রাইবে। ফিছদি গুরা খাইলে তাইলে অত ভালা লাইবো। কিন্তু মাঝখানে খালি জাগা থাকিলে এত খুব সুন্দর লাগে দে। বেশি খুব সুন্দর লাগে। এই সইয়ো তার জাগা খালি ফরি রইয়ে তিয়া। সামনে মাঝখানে খালি জাগা। এই এডিল্লা আইয়ো, আইয়ো। অনরা সুন্দর গরি আইয়ো। অনরা যদি এডে ফিছে বইয়ো, মাঝেদি অনরা ডিঙ্গাইয়েরে আইস্তো ন। তো রাস্তাত থিয়াই থাইবো বিয়াগ্গুন। আইয়ো। ও ভাই, আইয়ো চাই। মেহেরবানি গরো, এক্কা মেহেরবানি গরো। সুন্দর গরি বইয়ো না, বলা দুরূদ শরীফ ফরো। সালাতুন ইয়া। ও বা উনো। তইলে কোরআন শরীফর সৎ ব্যাখ্যা, সৎ তর্জুমা, সহি তর্জুমা একমাত্র সুন্নি জামাতর আলেম অলে দিবো দে কিল্লাই? সুন্নি জামাতর আলেম অলর অন্তরত খোদা রসুলর ভয় আছে। খোদা রসুলর, ইয়ানর দলিল উনো। সুন্নি জামাতর আলেম অলে হনকিয়াত্তুন দাগাবাজি গরি টিয়া ফইসা মারি খাইয়ে না? সুন্নি জামাতর আলেম অলে মসজিদুল্লাহ মাগি আনি বাড়ি বাইন্দে না? অইছে না মাতে? সুন্নি জামাতর আলেম অলে মাদ্রাসাল্লা মাগি আনি মার্কেট গইজ্জে না? সুন্নি জামাতর আলেম অলে কোরআন শরীফর চারিওডি কোরআন শরীফ, মাঝদি এক গিরিস্তরে ননাইয়ে ফোয়া হেফজখানাত দিয়ে দে, ইবারে ধরি বদমাশি গরি দিয়ে না? তে পেপার পত্রিকায় ফত্তিদিন দেহা দে, এই ফোয়ার বদমাশি গইজ্জে, হল্লা কাডি ফেলাই দি, এই ফোয়ারে লটকাই দি, এই ফোয়ারে মারিয়েরে জলত ফেলাই দি, এডিল্লা ফেসবুকত, এডিল্লা ফেসবুকত, এডিল্লা অইয়ো ভাই, আনা অইয়ে না? অইয়ে, অইয়ে। অইয়ে, আওয়াজ ইয়ান রাড়িলে ও ডিস্টার্ব লাগে দে। আচ্ছা, এরো, এরো, ওই, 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 এলা, এরো। অনরা যঅগই এলা। আঁই কি হইর এক্কান উনো। তইলে অনরা তো মিডিয়ার যুগ। এত্তে রাঙ্গুনিয়ার উত্তর মাথা কি অইয়ে, দইন মাথা হই ন ফাইত্তো। ইয়া পৃথিবীত হড়ে কি অর, আতর তাল্লুর বেগ্গুন দেখি ফেলেদ্দে না? আবার সায়েন্স, বিজ্ঞানে বেগ্গিন দেখাই ফেলে। তইলে এই গুরা বছর মিলি সুন্নি জামাতর উগ্গা মুলুইয়ে এক গিরিস্তর ফোয়ার লয় বদমাশি গইজ্জে। সুন্নি জামাতর উগ্গা মুলুইয়ে মসজিদর টিয়া মারিয়েরে মার্কেট বাঁধি ফেলিয়ে, মাদ্রাসার টিয়া মারিয়েরে এই জমিন কিনি ফেলিয়ে। এডিল্লা গুরা বছরত হনো মিক্কাত্তুন উনা গেইয়ে না? আর আঁরার এন্দি রানিয়ার দইন্দি হদ্দুর আইলি, ইন মইধ্যে মুলুইয়ে মাদ্রাসার টিয়া মারিয়েরে, টিয়া মারি হাই ফেলাইয়ে দে, তেরুয়া চেয়ারম্যান গেইয়ে দে মাদ্রাসার মুলুইর বিচার গইত্তো। চেয়ারম্যানে আঁরে ফোন গরি হদ্দে, "হুজুর, আজিয়া মোহতম সাবর বিচার গইত্তাম যাইর, মাদ্রাসার টিয়া 27 লাখ মারি হাই ফেলিয়ে বলে।" চেয়ারম্যান অলে আঁরে ফোন গরেদ্দে। আল্লাহ দিলে আঁরার অধ্যক্ষ মারেফাতুন নূর সাব, জামিউল উলুমর প্রিন্সিপাল এহন। দুনিয়ার টিয়া বেগ্গুন ইবার আতত। ইবা শুধু প্রিন্সিপাল ন, ইবা সেক্রেটারিও। ইবার উদ্দি আছে দে উগ্গা সভাপতি। চাই এক টিয়া মারি হাইবো না, এক টিয়া ধইত্তো অত ন। নিজর বেতন দি নিজে দুয়া বউ ফোয়া ফালিবো। টিয়া ফইসা বাঁচিলে হনে খাইদ্দে তোরা কিনিবো। ইন তো নাজায়েজ ন? কেরানির আতত। বিল ফাস গরি দিবো দুদু। টিয়া কেরানির আতত। ওয়াবি অলত্তে কেরানি আছে না? কেরানি কারে কয় বুঝিবো না? মুরুক্কু গৌর কদম বেগ্গুন মুরুক্কু। এতাল্লাই অনরাত্তে হুঁশিয়ার অন ফরিবো। কোরআন শরীফর ভেজাল তর্জমা গরেদ্দে, হাদিস শরীফর ভেজাল তর্জমা গরেদ্দে, আজিয়া মানুষর ভিতরে ফেতনা ফসাদ। ঠিক না বেঠিক? আঁরাত্তে ভেজাল তর্জমা ফাইতা ন। এডিল্লা স্পষ্ট ভাবে হইদ্দি। ইয়েন আজিয়া মিরিকিলত নাই। হতা ইন গোডা চট্টগ্রামত গেইয়ে গই, গোডা বাংলাদেশত গেইয়ে গই, ঠিক না বেঠিক? ইয়া যারগই, সরাসরি যারগই ইয়া। ভেজাল তর্জমা গরইন্যা সুন্নি মুলই ন। ওয়াবি অল উদ্দেশ্যমূলক তর্জমা গরে, আয়াত ফরেদে এত্তুন, তর্জমা গরেদে সেসুনিয়া বসনিয়াত্তুন। ইন খেয়াল রাখবেন। ওয়াবি মওদুদি, ইতারা দুনোজন ভাই, খালতো ভাই। মওদুদি মানে জামাত ইসলামীর, ইতারা দুনোজন খালতো ভাই। ইন মনে রাখবেন ওরা। এই আল্লাহর ওলি সম্পর্কে কোরআন শরীফর আয়াত হইলাম। হদে এডিল্লা অলি, আঁর হোসাইনি হইতো চাই হই ন ফারে। এডিল্লা অলি তিন কিসিম। অলি তিন কিসিম। হইয়ে উগ্গা বেলায়েতে ফিতরি। অর্থাৎ ফিতরতান আল্লাহর ওলি, যারা মার ফেডত্তুন আইবার সমত অলি অইয়েরে আইস্যে, দুনিয়াত আইমাত্তর কেরামত দেখাইয়ে। হদে এডার মইধ্যে উগ্গা অইলদে হুজুর গাউসুল আজম সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা। আর উগ্গা অইলদে বেলায়েতে কসবি। হনো পীরে মুর্শিদ মকবুল আল্লাহর ওলি, হযরত হুজুর আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহু, খলিফায়ে শাহে জিলান। আজিয়া মাওলানা মফজল আহমদ নঈমী সাবর ফোয়ারে ইয়াত বইস্যে দে, ইবে মজমুয়ায়ে সালাতুর রসুল 30 পারা আঁরে খুলি দেখাদ্দে, হদে হুজুর, হুজুর আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহু, ইবে হত বড় পীর, হতগুন পীরর খেলাফত আছে, ইয়ান এডে মজমুয়ায়ে সালাতুর রসুলর ভুতরে আইন্যে। এতুগ্গুন পীরর খেলাফত। মাতর কা? হদে ইবে দরবারত ফাআরত্তুন গাছ কাডি কাডি, গাছ কাডি কাডি আইন্যে দে লঙ্গরখানা, পীরর মন জয় গরিবাল্লাই। বরাবর 20 বছর বলে হুজুর সাইয়্যেদ আহমদ শাযলি কুটি রাদিয়াল্লাহু তাআলা আনহু লঙ্গরখানার মাঝে গাছ কাডি কাডি আইন্যে দে, এতিমখানার ফোয়ালরে রান্না গরি দিবাল্লাই, সুবহানাল্লাহ। আর একদিন বলে এডে ফাআরত গেইয়ে দে, ছুড়িয়েরে ফরি গিয়ে গই, ছিরি গিয়ে গই, রক্তাক্ত গিয়ে। তে হুজুর দেইক্কেরে হদে, বাবা, চোট লাগ গিয়া, ছিরি গিয়ে, রক্ত ফইজ্জে। ন হর বলে। তে হদে, ঠিক है बाबा, मैं आप पर खुश हो गया। अभी क्या चाहता है? আঁত্তুন এবেলা কি চাইবে চা হই ফেলো। আঁই আজিয়া অনর উঅর খুশি অই গেলাম, বড় গরি হঅ সুবহানাল্লাহ। তে হুজুর হদে, হুজুর, मदीना वाला को चाहिए। আঁরে মদিনাওয়ালা দেখাই দঅ না, ইবে চাইতাম চাইদ্দে, আর কিছু ন। ঠিক আছে, উজু করকে আও। উজু গরি আইস্যি। এক্কান চাদর মোবারক বলে মাথার উদ্দি দি, পীরে মুরিদ দুনোজন চাদরর ভুতর গলাইয়া দেখেদ্দে আল্লাহর পেয়ারা মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। এলা হতাবার্তা শুরু অইয়ে দে রসুলে পাকর লই। পীর সাব হুজুর ন মাতিলে অইয়ে লাইন গরি দিয়েরে। তে রসুলে পাকে হদ্দে, সাইয়্যেদ আহমদ শাযলি কুটি क्या चाहिए? হইয়ে দে হুজুর, কিয়ামতর ফজর ফইজ্জন্ত এলমর চর্চা থাকে দে, এডিল্লা খেদমত আঁই গরিবাল্লাই চাইদ্দে, ইয়ান আঁরে অনে দান গরন। এবং এলমর খেদমত অইবাল্লাই পিছনে যত যোগান দন ফরিবো ইয়ান দান গরন। তে মদিনাওয়ালায় দান গইজ্জে দে, আজিয়া চট্টগ্রাম জামে আহমদিয়া সুন্নিয়া দিয়ে দে, ইয়ানর আন্ডারে বাংলাদেশত 200-250 সুন্নি মাদ্রাসা চলেদ্দে, হনোয়ান টিঁয়ার অভাবত আছে না? আঁর অধ্যক্ষ সাবর মাদ্রাসাত এডিল্লা টিঁয়া নাই। সরকারি বেতন নুন আছে দে, হনো এডিল্লা ইনকাম নাই। কিন্তু চন্দ্রকোনা তৈয়বিয়ার ফাউন্ড দেইলি, ফইলা বেঁহোশ অই চিতি ফরিবে দে, ফানি ঢালন ফরিবো হোঁশ গরিবাল্লাই। হতা ঠিক না বেঠিক? জামে আহমদিয়া সুন্নিয়ার ফাউন্ড কোটি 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 টিঁয়া। খরচ এডিল্লা, আইয়্যের এডিল্লা। এডে হনো উগ্গা দরগা নাই। মাইনষে টিঁয়া দে দে দরগা। আর জামিয়ার মাঠর উগ্গা দরগা নাই। তারফরেও ফজর নেলে দে। আজইন্য ফজর রাইতর 10টা ফইজ্জন্ত এডে চঅরি গরেদ্দে 20-30 জনে শুধু টিঁয়া লদ্দে 1000, 500, 500, 111, 1011, এরইল্যা 1 লাখ 11, 2 লাখ, 5 লাখ, সারাদিন টিঁয়া লঅনত আছে দে শুধু, ইন মদিনাওয়ালায় ন দিলি, এত টিঁয়া এডে গলর হত্তুন হঅ? এডে দরগা আছে না? দরগাত আনা মাইনষে টিঁয়া দের। এডে এত টিঁয়া কিল্লাই দের? কিল্লাই দের? বরকত আছে দে, দের দে। বরকত আছে। যে যিয়ানল্লাই মান্নত গরের ইয়ান ফলের। তে এরইল্যা মদিনাওয়ালাত্তুন খুঁজি লইয়েরে, এই পাকিস্তানি ফিরর ফইল্যা নজরগান ফইজ্যে দে চট্টগ্রামত। পাকিস্তানত তোর মাদ্রাসা ন অয়, ফরদি অদ্দে। লাহোর হুজুরর বাড়িত সিরিকোট দরবার শরীফ মাদ্রাসা ইয়ান, জামিয়ার ফরদ দে। অনে হতা খেয়াল গইজ্জন? তইলে ইয়ান আঁরারে মদিনাওয়ালায় দয়া গইজ্যে দে। চট্টগ্রামবাসীরে বুকুত লঅ গই, চট্টগ্রামবাসী সুন্নিয়তর উত্তে আইত্তেরে ফান ব্যবস্থা গর গই। আজিয়া এই জামিয়াত্তুন ফোয়ালে টাইটেল পাস গরি গরি বাইর অই, কেয়াই মুহাদ্দিসি গরের, কেয়াই মুদাররিসি গরের, কেয়াই প্রিন্সিপালি গরের, কেয়াই কি নাম বুলি হঅ যে, মাঠে ময়দানে ওয়াজ গরের, মাঠ গুরা তাজা রাইক্যে দে জামিয়ার ফোয়ালে। ঠিক না বেঠিক? সইত্য যিয়ান ইয়ান হইয়ো না। সইত্য যিয়ান ইয়ান হঅ। দারুল উলুম মাদ্রাসা ইয়ানর বয়স 100ত্তুন উঅরে অইয়্যে। এত্তুন মুলুই বাইর ন অয়। ইল্যা মাশাআল্লাহ দুয়া উগ্গা অয় দে অয়, লাইন বেকইশ্যে যাগই, কে ব্যবসা গইত্তো যাগই, কে খুতবা ফরি ন ফারে, কে আজি ফইয্যন্ত দাড়ি রাখি ন ফারে, কি ফইজ্যো হঅদে দারুল উলুমর টাইটেল পাস, তই দাড়ি হডে গেল, হঅদে 91ত্তুন উঅরে লই গেইয়ে গই দি। এতাল্লাই হইদ্দে, অনরা এক্কানা খেয়াল গইজ্জন হতা। এই আল্লার কসবি এলম ও বেলায়ত হঅদে, বেলায়তে কসবি, ইন হযরতে সৈয়দ আহমদ শাহ সিরিকোটি, খলিফায়ে শাহে জিলান, আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহু নজর গইজ্যে দে, ইবারে বেলায়ত দান গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। ইয়ানরে হঅদে বেলায়তে কসবি। ইয়ানরে কি হঅদে? আর এই সৈয়দ আহমদ শাহ সিরিকোটি হুজুরে হঅদে, হঅদে, তৈয়ব কে সাথ হোশিয়ার, آپ لوگ طیب کے ساتھ ہوشیار، کیونکہ طیب کا میرے باپ ولی نہیں تھا۔ হুজুর হঅদে সৈয়দ আহমদ শাহ সিরিকোটি, میری باپ ولی نہیں تھا، میری ماں ولی نہیں تھا، لیکن طیب کا باپ بھی ولی ہے اور طیب کا ماں بھی ولی ہے اور طیب مادرزاد ولی ہے۔ বেলায়েতে ফিতরির মালিক বুলি হঅদ্দে। মার গর্ভত্তুন আস্তে তৈয়ব শাহ হুজুর কেবলা অলি অইয়েরে আইস্যে বুলি হঅদ্দে। ইয়ান সৈয়দ আহমদ শাহ সিরিকোটির জুবান। কিন্তু চঅ নিজর হতা, আঁর বাফ অলি ন আছিল, আঁর মা অলি ন আছিল, আঁই সৈয়দ আহমদ শাহ সিরিকোটি হইদ্দি। কিন্তু طیب کا باپ بھی ولی ہے اور طیب کا ماں بھی ولی ہے اور طیب مادرزاد ولی ہے۔ ইবা আল্লাত্তুন আস্তে মার ফেডত্তুন অলি অইয়েরে আইস্যে, বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গা আছে দে বেলায়েতে আতাই। মানে উগ্গা মকবুল অলির দরবারত আসা যাওয়া গরর। হঠাৎ গরি যেদিন্না গেইয়্যো এদিন্না অলি ইবার নজর ফরি গেইয়্যে অনর উঅর। অনে বিএ পাস মানুষ, তারফর আর টাইটেল পাস ন। তঅ অনর ভিতরে বেলায়েত ঢুকাই দিয়ে, ফারে না ন ফারে? এরইল্যা মাইজভান্ডারির তরিকত মইধ্যে হাজার হাজার বিএ পাস, হাজার হাজার এমএ পাস অলি অই গেইয়্যে মাইজভান্ডারির তরিকত। মতিউর রহমান সাব বিএ না? মতিউর রহমান বিএ। ইয়া যিবা ফরিদ সাব, ইবা বিএ অনার্স। জিন্দা অলি ফরিদ সাব হদ্দে বিএ। ইংরেজিত বিএ। বই লই দি বিলর মাঝে কুত্তায় হঁরে, ইন্দি নের গই, ইন্দি নের গই। কিছু ন হর, ছিরি লই দের গই। মজজুব অই গিয়ে দে, কিয়া উইতর সোহবতত ফরি গিয়ে দে। তো বেলায়েতে আতাই হইতে হঠাৎ গরি দিয়েরে অলি বানাই দিয়ে দিবে বেলায়েতে আতাই। হদে হযরতে গাউসুল আজমর শুধু মার ফেডত অলি আছিল নি ন, রোজে আজলত অলি, যেদিন্না খোদায় ইবার রুহ সৃষ্টি গইজ্যে, এদিন্না আল্লাহ ইবারে অলি বানাই দিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ইয়ানর দলিল কি? উগ্গা হাদিস শরীফ আঁই এডে হইলাম, অনরাত্তু মনত আছে না নাই কি জানি, আজিয়া আবার আদনা মুনাসাবত দিবেল্লা হাদিস আঁই আবার হইর। বুখারী শরীফত মুনাসাবত দিবেল্লা উগ্গা হাদিসরে বিভিন্ন বাবর মইধ্যে জিকির গইজ্জে। কিল্লাই? আদনা মুনাসাবত, এই হাদিসত্তুন এই বাবল্লাই এই মুনাসাবত্তান আছে, এইয়ান দিবেল্লাই উগ্গা হাদিসরে বারবার জিকির গইজ্জে বিভিন্ন অধ্যায়র মইধ্যে। সুবহানাল্লাহ। وعن عائشة الصديقة رضي الله تعالى عنها قالت، মা আয়েশা সিদ্দিকা ফরমাদ্দে, আঁর নূর নবী উগ্গা হাদিস হইয়্যে কি, قال رسول الله صلى الله تعالى عليه وسلم: الأرواح جنود مجندة. সুবহানাল্লাহ। আল্লাহ বলে, এই আল্লাহ আদম আলাইহিস সালামর রুহ যেদিন্নে তৈয়ার গইজ্জিল, এদিন্নে কিয়ামতর ফজর ফইজ্জন্ত যেদ্দিগিন রুহ দুনিয়াত আইবো, বেগ্গিন এক দিনে সৃষ্টি গরিয়েরে এক্কান জগতর মইধ্যে রাই দিয়ে, ইয়ানর নাম অইয়্যে দে রুহর জগৎ। ইয়ান কি জগৎ? বুড়াবুড়িয়ে হয় দে ইয়ান রুহর জগৎ। আর কিতাবত হয় দে আলমে আরওয়াহ, আলমে আরওয়াহ, রুহর জগৎ। রুহর জগতর মইধ্যে রাই দিয়ে, হদে রাইক্যে দে এলোমেলো গরি ন রাকে, এলোমেলো গরি সদর বদর গরি ন রাকে, হডিল্লা গরি রাইক্যে? জুনুদুম মুজান্নাদা। মিলিটারি অলে ট্রেনিং দে দে, পুলিশ অলে ট্রেনিং দে দে, ইতারার উগ্গা বুইজ্জল ফইজ্জন্ত 1 ইঞ্চি উঅরে নিচু ন অয়। বুইজ্জল বেগ্গুন সোজা সোজা, এডিল্লা গরি তিয়াইয়েরে ট্রেনিং দে, সারিবদ্ধ ভাবে, ঠিক না ওয়া? হদে রুহ বেগ্গিন এডিল্লা সারিবদ্ধ গরি ফেলাইয়্যে। এইন নবী অলর রুহ, আম্বিয়া অলর, এইন সিদ্দিক অলর রুহ, ইন শহীদ অলর রুহ, ইন সাহাবা অলর রুহ, ইন গৌস অলর রুহ, ইন কুতুব অলর রুহ, ইন আবদাল অলর রুহ, এইন অইয়্যে দে আলেম অলর রুহ, এগিন হাফেজ অলর রুহ, এগিন সুইসাব অলর রুহ, এগিন চাচা অলর রুহ, এগিন ব্যবসায়ী অলর রুহ, এডিল্লা রুহ বেগ্গিন কাতারবন্দি গইজ্জে। আঁরার মসজিদত ইমাম সাব যেত্তে মাজদি গরিয়েরে আগদি থিয়ে, ইবাত্তে আর হনো কাতার আছে না? ইবা একজন ন, আর হনো কাতার নাই। হদে ঠিক ইমামর পজিশনত বলে মিডলর মইধ্যে এক কাতার উদ্দি গরি এক্কান রুহ মুবারক বলে ঝিক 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 গরেদ্দে বিরাট রুহ। ইয়ান দেইলে বলে বেগ্গুনর রুহ টানের। সুবহানাল্লাহ হঅ। তে কাতারত্তুন কেয়াই কেয়াই একজন একজনরে হদ্দে, ভাই, চলো না। ইয়ান হার রুহ? চলো এক্কিনি ফরিচয় গরি আই। এক্কানা ফরিচয় গরি আই, চলো। গেইয়্যে বলে, যাইয়েরে রুহ ইয়ানর লয় যেত্তে মোলাকাত অইয়্যে, ফরিচয় ফাই ফেলাইয়্যে দে, মারে মা, ইয়ান আখেরি জমানার নবী, সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, আঁরার নুরুন নবীর রুহ মুবারক। ইয়ান আঁর নবীর রুহ মুবারক। তো কিতাবত লেখেদ্দে। ওয়া, আগে চা হই দিয়ে আঁরে ফইর চা ন হাবাইয়্যো। রং চা মানি ফন্নির চা। আঁরা আরা বছর দুধ হাই, মইষর দুধ দি ভাত হাই দি, আতে দূরে দূর। আর দুধর চা হাবাইতো কই, আঁরে ফন্নির চা হাবাই। হরা ঘরর ফোয়া, ফন্নির ঘরর ফোয়া ন। ভালা গরি হাবাইয়্যো। টিঁয়া ফইসা হম দিবা দিন আঁই জানি। চা অইলেও বেশ গরি হাবো। সালাতুন ইয়া। আচ্ছা। আচ্ছা, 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 আইয়ো। আবাজান। এয়া ফরিচয় গইজ্জে বলে হদুনে। এলা মেশকাত শরীফর হাদিস। আঁর মৌলা সাব তারা ফরায়। হদে ওয়ামা তাআরাফা মিনহা। এই এডিল্লা কাতারত্তুন নেলিয়েরে যারা এ রসুলর রুহ মুবারকর লয় ফরিচয় গরি ফেলাইত ফাইজ্জে, হদে ইতালাফা, দুনিয়াত আইলে ইবাত্তে উলফত বাড়ি যাগই, ভালাবাসা বাড়ি যাগই। মিলাদ হইলে গম লাগে, কিয়াম হইলে গম লাগে, সালাত হইলে গম লাগে, তবরুক হইলে গম লাগে। আহা, 4 দিনে চাল্লিশা হইলে গম লাগে, 6 মাসে 9 মাসে বছরে ফাতিহা গম লাগে। আল্লাহু রব্বি মুহাম্মদ নবী গম লয়, মানুষ কেন আছিল, ভালা আছিল হইলে গম লয়, কবর দেওনর ফরে তলকিন গইল্লে গম লয়, জানাজার ফরে মুনাজাত গইল্লে গম লয়, কবর দিয়েরে 4 দিন ভর কোরআন শরীফ ফইল্লে, 40 দিন ভর কোরআন শরীফ ফইল্লে গম লয়। আইরে, গেয়ারবি শরীফ গম লয়, গাউসিয়া শরীফ গম লয়, বারবি শরীফ গম লয়, আজানর আগে সালাতু সালাম দিলে গম লয়। হদে ইন বেয়াগ্গিন গম লয় দে হাত্তে জানো নি? ওই চান হইল্যা মানুষ, বর হইল্যা মানুষ, যেবে রুহর জগতত আঁর নবীর লই ফরিচয় গইজ্জে। রুহর জগতত আঁর নবীর লই ফরিচয় গইজ্জে। ইবাত্তে দুনিয়ার মধ্যে ইন বেয়াগ্গিন ফল লয়। হদে আর হদুন বলে গাইট্টে গরি কাতারত থিয়াই লইয়ে ন যার। ইন ফেঁচা গাইট্টে হয় দে রি। কি গাইট্টে? চাইয়ুন এডিয়া বেয়াগ্গুন সুন্নি। মুন্নি উগ্গুয়া আইলি, তবরুক হাইবার নিয়তে। ইয়া নবী হইলে ইতার কেয়ামত। উঠতে সময় কেইলরে দৌড়া ফড্ডইলে বেঁকা গরি ফেলে। উঠতেও চার, ন উঠতেও চার। উঠতেও চার, ন উঠতেও। হদে ওয়ামা তানাকারা মিনহা, যারা ইনকার গইজ্জে, যারা এই ফরিচয় গইত্তো যাই ন ফারে, হদে তই ইখতালাফা, ইতে দুনিয়াত আইলে এ রুহ ইয়ান এগাছা ইখতালাফ গরিবো। ওয়া মিলাদুন নবী হডে ফাইলে, গৌসে পাকর ফাতেহা হডে ফাইলে, গরিব নওয়াজর উরুস হডে ফাইলে, শহীদ কারবালা হডে ফাইলে, দুরুস কুরা গরম ফরে দিন হডে ফাইলে, আজানর আগে সালাতু সালাম হডে ফাইলে, কি নাম হয় দে, গেয়ারবি শরীফ, বারবি শরীফ, গাউসিয়া শরীফ, খতমে, বিভিন্ন খতম, ইন হডে ফাইলে, হডে ফাইলে, হডে ফাইলে, হডে ফাইলে হইতে হইতে, বইন ফুত্তুর নুনুসালা ফানিত ফরি জোলা গিয়ে। উদা হডে ফাইলে, হডে ফাইলে। ইতে হনো বুখারী ন ফরে, মুসলিম ন ফরে। উদা হয় দে হডে ফাইলে, হডে ফাইলে। এইল্লা আছে না? এইল্লা হদুর আছে না? তে ইতার দোষ ন, ইতার তকদিরর দোষ। ইতে ঝাড়া খোয়াইল্যে, ওই আইস্যে দে ঝাড়া খোয়াইল্যে। হন খোয়াইল্যে? আরো ডঁর গরি। ঝাড়া খোয়াইল্যে, ওই আইস্যে দে। ইতে আঁর নবীর লই ফরিচয় গরি ন ফারে দে। ইতাত্তে দুনিয়ার মাঝে কিছু ফোয়া ন লার। অনরা হঅ, অনরা সুন্নি অল ভাইগ্যিত্তে না অভাইগ্যিত্তে? বড় হইলে না হইলে? আজিয়া যে এত বড় মিলাদুন নবী অর, 2.5 লাখ টিয়া খরচ গইজ্জে, ডেক ফাগাই ঠালাই ফেলাইয়ে। কিন্তু কেউ হইয়ে না, আত্মা খরচ অইয়ে। 10 জনে দিয়ে, 10 জনে খাইয়ে, কেলে? 10 জনে দিয়ে। হযরত বাছা বাবার দরবারত বলে এডিল্যা দরবার, হামিশা দরবার, হুজুর থাকতে। ওবা, দুয়াগ্গো মানুষ আত তুলো না, বাছা ফইররে জিন্দা দেইক্কো দে। জিন্দা দেইক্কো দে এইল্যা দুই একজনে নাই নিও। মরি গেলে অলা তে, ইক্কা ন যাইতে পারলো। তই নোয়াপাড়ার আব্দুল ওয়াহাব চৌধুরী, ইন সংরক্ষণ গইত্তো। তই হদ্দে, আবাজি, ইন হনে খাইবো দে, অনর ইন। অনর অবর্তমানে ইন হনে খাইবো দে? হদে 10-এ আনি, 10-এ খাইবো। হনে 10-এ আনি? তোরা গরি তাইলে আঁর বাইনে ফাইবো। ইয়া শরীয়তর ফরায়েজ পর্যন্ত হই ফেলে দে। মাশাআল্লাহ, আমার দেশে না। শরীয়তর ফয়সালা দি ফেলে দে দেইক্কো না ইয়া? কেন গরি ফরায়েজ হই ফেলে দেইক্কো না? 10-এ আইন্যে, 10-এ খাইবো। তোরা গরি তাইলে আঁর বাইনে ফাইবো। তার মানে ইউসুফর বাপ। এদায়েত আলী, এদায়েত আলী। বেয়াগ্গুনে এদইয়ে হইতো দেরি। এদায়েত আলী। ইবে আফন বাইনে। হদে 10-এ আনি, 10-এ খাইবো। তোরা গরি তাইলে আঁর বাইনে ফাইবো। ইয়ান বাছা ফইরর ফতোয়া। তে ইয়ো এডে যেতিকিন মিলাদুন নবী অর, আঁর বদনা গইজ্জে এক্কান, আর কিয়া আঁর বন্ধু বান্ধব অল আরো গইজ্জে, এডে আরো গইজ্জে, আজিয়া অর এতিক্কিন মিলাদুন নবী একটা গরু, এই মিরিকিলির উগ্গো কোটিপতি, একজনে চেষ্টা গইল্যে এদুন গরু জরাই জরাই, মইচ জরাই জরাই এই মাইনষরে খাবাইত ফারিবো না? ওই সে ডঁর গরি ন হঅ। ইন আঁরারে খাবার দে হনে? আল্লার নবী। আঁরারে খাবার দে হনে? গৌসে পাকে। আঁরারে খাবার দে হনে? ওমর আলী শাহ। আঁরারে খাবার দে হনে? নেসারুল্লাহ শাহ। ঠিক না? শোকর গরন ন ফরিবো না? শোকর গরন ফরিবো অনরাত্তে। যেদ্দুন অলি অলর মাজমা ভুতরে অনরা বসবাস গইত্তে লাইগ্গুন, বড় বড় হোয়াইল্যা মানুষ, এই ইনুর বফ আজিয়া খুশি। আঁরার এলাকা ভালা, আঁরা বছরত দুই চাইরবার তবরুক খাইত ফারি, আঁরার এলাকা গম। ওয়াবি অলর মাইয়াফোয়া অলে অনরারে নুনত দেরি। ইতেও ভালা মাইনষর ফোয়া দে ঘরর কথা বাআরে ন হদ্দে, নইলে ফঅর মুড়ি আতাশ টুয়ো দে ডেলি। তোর ডইল্যা যার ঘরর নেক লইয়েরে আঁই আজি বিরিয়ানি খাইত ন ফারির। আঁত্তু নেক লঅন আছিল দে সুন্নিরে, ওয়াহাবিরে নেক লই বড় ভুল অইয়ে, হদ্দে। সালাতুন ইয়া তইলে কি ফাইলে হাদিস শরীফত? ফরিচয়র ফর্ব শেষ। কে ফরিচয় গরিত ফাইজ্যে দুনিয়াত আইয়েরে ভাইগ্যিত্ত অইয়ে। আর কে ফরিচয় গরিত ন ফারে দুনিয়াত আইয়েরে ঝাড়া হোয়াইল্যা অইয়ে। ঠিক না বেঠিক? ওমা, কাতার ন ভাঙ্গে। কাতারত বলে যে বেগ্গুন আছে। দেখের দে বলে আরেক্কান রুহ মুবারক। ওই রুহ মুবারক উয়ানর ঢাকুদি যাইয়েরে, এ দুনুয়া স্পিকার যেড়িল্যা উগ্গুয়া ঢাকুদি উগ্গুয়া, আরেক্কান রুহ মুবারক যাইয়েরে বলে ওই আঁর রসুলে পাকর রুহ মুবারকর লয় বাজিয়েরে থিয়াই গই। কাতারর গুনে দেখের, কাতারর বেগ্গুনে দেখের। বেগ্গুনে হদ্দে, ভাই, হঠাৎ গরি রুহ মুবারক আরেক্কান হত্তুন আইল? আঁর নবীর ঢাকুদি দেইক্কোনি একই পজিশনর, কি সুন্দর। সাদে বলে আঁর নবী এই শেষদি রুহ মুবারক যিয়ান আইয়েরে থিয়াইয়ে। মাইক নাই দে না? মাইক আছে, তার কাড়ি দি না চঅ গই। যা, যাইছ, তার কাড়ি দি না চঅ গই। তার কাড়ি দিত ফারে। সালাতুন ইয়া। তুই দিন না জানা? ও ইন্দে আইয়ো, ইমাম সাব ইন্দে আইয়ো। এক্কান নারায়ে তাকবীর দঅ। ইমাম সাব দঅ। এক্কান নারায়ে তাকবীর দঅ না, এক্কান নারায়ে তাকবীর দঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। প্রধান আকর্ষণের আগমন, শুভেচ্ছার স্বাগতম। প্রধান আকর্ষণের আগমন, আল্লামা শাইখ মখদুম শাহ মুজাদ্দিদি আল মাদানী, আল্লামা আবুল কালাম বয়ানী মাদ্দাজিল্লুহুল আলী। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। کریں گے ہم بھی محشر میں نفسی، اٹھیں گے امتی گویا محمد، صلاتن یا۔ এবেলা ইউন আর হতা নুনর। তা বেগ্গুনে হদ্দে, ভাই, রুহ মুবারক আরেক্কান হত্তুন আইল? আঁর রসুলর রুহ মুবারকর ঢাকদি, ইতারা কাতারত তাই চাই লই। চাইদে বলে আঁর নবীয়ে রুহ মুবারক ইয়ানর ফিছদি এডিল্যা গদ্দনা চাই ধরে দে, এডিল্যা ধরিয়েরে, কুরাস সারে, সিলি আলগাই ফেলাই দিলে আলগাইয়েরে, এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছদি নামাই দিয়ে। ইয়ান বলে আবার আইয়েরে অদত থিয়ে। এডিল্যা তিনবার নামাই দিয়ে, তিনবার আইয়েরে নবীর ঢাকদি থিয়ে। তই হদ্দে বা কিরে, তোঁয়ারে আঁই চাইর কাতার ফিছে নামাই দি, তুঁই আবার বারবার আঁর ঢাকদি আই থিয়ো দে। এনে বলে জবান খুলি ফেলাইয়ে, জবান খুলি হদ্দে, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। হুজুর, আঁরে আল্লায় অর্ডার দিয়ে দে, অনর ফাশদি বাজিয়েরে থিয়াইবাল্লাই। কিন্তু দেখিলাম দে বারবার অনে আঁরে বেইজ্জত গইত্তে লাইগ্গুন। হুজুর, আঁরে চাইর কাতার ফিছে নামাই দিতে লাইগ্গুন। হুজুর, আঁই হন দোষ গইজ্জি হইতো ন ফারি। অনে আঁরে কিল্লাই বুলি ফিছে নিতে লাইগ্গুন দে? ওই লামকানর খুদায় অর্ডার দিয়ে দে, অনর লয় বাজিয়েরে ঢাকদি থিয়াইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। আতিক্কা বলে আঁর নবীয়ে এনে বক গরি বেড়াই দিয়েরে হয় দে, বা, ঠিক আছে, ঠিক আছে। অনত্তে আঁর ঢাকদি থিয়াইবার ক্ষমতা আছে। কিয়া জানো নি? আঁই অইলাম দে ইমামুল আম্বিয়া, আর অনে অইলা দে ইমামুল আউলিয়া। দুনু ইমামরে এক্কানত থিয়াইতো হঅর দেরি। কেয়ামত ফইজ্জন্ত লাই নবী অলর ইমাম, কেয়ামত ফইজ্জন্ত লাই অনে অলি আল্লাহ অলর ইমাম। ইন কেন সুন্দর হতা। ইয়া ইমামুল আউলিয়া ঠালত দই যারগই। গৌসুল আজম উগ্গো ওজনত উঠি। ইতারা এন গরে। নারায়ে গাউসিয়া। ইয়া গৌসুল আজম দস্তগীর। বগদাদির গো ন। ঢাকদি হালা গরি মইষ উগ্গো বইলি দিবে। ইবে। ইয়া গৌসুল আজম দস্তগীর। এন গরি দেখাই দে। এদিন একবার লেলাঙ্গারা গেলাম, লেলাঙ্গারা। ইন হইত্তের ফেডে বুতুর। এন গজা ন গজায় 2 ঘন্টা। আওয়ামী লীগর ফল বেগ্গুন গেইয়ে, এডে রৌজানর পৌরসভার মেয়রে ফাটাইয়ে দে। 2 ঘন্টা গজায়, আজিয়া হডে হডে গৌসুল আজম। এন গরি দেখাই দে, ইয়া গৌসুল আজম দস্তগীর, নাউজুবিল্লাহ। আর রুহর জগতত হঅর দে, আঁই অইলাম দে ইমামুল আম্বিয়া, আর অনে অইলা দে ইমামুল আউলিয়া। কিন্তু বা, অনরে আঁই চাইর কাতার ফিছে কিল্লাই নামাই হইত ফারন নি? এর এক্কান বিরাট হেকমত আছে। হদে হুজুর, হেকমত্তান হঅন চাই। হদে হেকমত অইয়ে দে, আঁই দুনিয়াত যেত্তে যাইয়ুম, যাইয়েরে ইসলাম প্রচার গইজ্জুম, ইসলাম প্রচার গইত্তাম গেলে আঁই বউত বেশি বেশি হষ্ট ফাইয়ুম। আঁই এমন হষ্ট ফাইয়ুম দে, আঁই নমাজ ফইত্তাম গেলে উডর বারাল তুলি দি নিয়ে জাম গরি দিবো। আল্লায় ডঁর ডঁর গাত কুরিয়েরে কাডা দিয়ে দিবো। আঁই যুদ্ধর ময়দানত গেলে হানার অভাবে ফেডত ফাত্তর বাইন্দুম। এন হষ্ট গইজ্জুম। গইত্তে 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 মক্কা শরীফ ইয়ান কাফের অলর দখলত্তুন মুসলমানর দখলে আনি দিয়ুম। জমজমর কুয়া ইবা মুসলমানর দখলে আনি দিয়ুম। সাফা মারওয়া ফাআর মুসলমানর দখলে আনি দিয়ুম। ন, ওরে মিনা মুজদালিফার ফাআর মুসলমানর দখলে আনি দিয়ুম। মদিনা শরীফ মুসলমানর দখলে আনি দিয়ুম। জবলে নূর, জবলে সুর, জবলে রহমত, ইন মুসলমানর দখলে আনি দিয়ুম। বেগ্গিন সুন্দর গরি দিয়েরে, ও বুক, এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দিয়েরে, 63 বছর হায়াত অইলে আঁই আস্তে গরি তারাত্তুন পর্দা অই যাইয়ুম। হয় দে বা, আঁই দুনিয়াত্তুন পর্দা গরি ফেলাইলে কিছুদিন ইসলাম আঁর ফথে, আঁর মতে সুন্দর গরি চলিবো। কিছুদিন, কিছুদিন বাদে দেখিবা দে ইসলামর ভিতরে গুনো ধরি গেইয়ে। গাছরে যেন গুনো হাইয়েরে জুজ্জুজ্জে জুজ্জুজ্জে গরি ফেলায়, ইসলামরে বেরামে ধরি যাইবো গই, ইসলামরে বেরামে ধইত্তো যায়। এ দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, আঁর কলিজার টুকরা আওলাদর গলার উদ্দি খঞ্জর চড়াইবো। উদে এদ্দুর গরিবো দে ন, আঁর আওলাদ অলরে শুয়াই রাখিয়েরে, গার উদ্দি হাজার হাজার ঘোড়া চালাইয়েরে, শরীর নূরিয়েরে তন্ন বিতন্ন গরি দিবো। এই বেরামে ধরি গেল গই দে ইসলামত ইয়া। অইয়ে না এডিল্লে? এজিদি অলে নবীয়ে হদ্দে এডিল্লে অদে অদে অইয়ে না? 30 বছর বাদে। নবী কিছুদিন হইয়ে দে, 30 বছর। হদে এইত্তুন বেরামে হাতে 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 400 বছর যেত্তে অইবো, এই আরবত্তুন, মক্কা শরীফ, মদিনা শরীফত্তুন আড়াগরি ইসলাম বাইরে যাইবো গই। তাইবো, দাড়ি তাইবো, টুপি তাইবো, ঢিলা তাইবো, কুলুপ তাইবো, আজান তাইবো, একামত তাইবো। কিন্তু ইসলাম দিয়ান, ইয়ান বাইরে যাইবো গই। বাইরে এরে ইরাকর গলি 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 দুঁরিবো। কিল্লাই? হনো উগ্গো সাহায্যকারী ফাইবো না। আঁরা তো দুর্বল অই গেলাম, মক্কা মদিনাত্তুন বাইরে গেলাম, এহন হন্নান্দি আট্টো হাই ফরি যাইয়ুম, হই ন ফারি। আঁরারে সাহায্য গরইন্না হনিক্কা ফাইয়ুম না। উগ্গো সাহায্যকারী তোয়াতে, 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 যেদিন্না ইসলাম বলে আট্টো হাইয়েরে ফরি যাইবো গই ইরাকর জমিনত, এদিন্না উম্মুল খায়র ফাতেমার ঘরদি, আবু মুসা সালে জঙ্গির ঘরদি, তোঁয়ারে আঁর খোদায় 24,000 কেরামত দি ফাটাই দিবো দে দুনিয়াত। তুঁই যাই মাত্র মার ফেডত্তুন, যাই মাত্র মাজানর বাডত্তুন দুধ হাইয়েরে, ফবিত্র রমজান শরীফর রোজা মুখত লই, ইসলামরে এন ভাবে গদ্দানা বাজাই দিবা দে, এন ভাবে ঠেক দি ফেলাইবা দে, এক্কো ঠেকে ইসলাম জিন্দা অই যাইবো গই। বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই তোঁয়ার নাম রাখিলাম দে মহিউদ্দিন। আঁই তোঁয়ার নাম রাখিলাম দে কি? এই মহিউদ্দিন ইয়ান রুহর জগতত মাঝে নুরুন নবী গাউছে পাকরে দিয়ে দে। মহিউদ্দিন। তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো। তে হয় দে বা, আঁইও তুঁই দুনিয়াত আঁরা গেলে, ফিছেদি ইসলামরে ঠেক দিয়ন কেউ থাইকতো ন। এতল্লাই তোঁয়ারে আঁত্তুন চাইর কাতার ফিছে নামাই দি দে ন, 400 বছর ফিছে নামাই দি দে, আঁই রসুল দুনিয়াত্তুন তশরিফ নিলি গই, 400 বছর বাদে তুঁই জমিনত যাই মরি গিয়ে দে ইসলামরে জিন্দা গরি দিবে। এতল্লাই তোঁয়ারে ফিছে নামাই। হয় দে আচ্ছা হুজুর, বড় খুশি অইলাম, আঁর দ্বারা ইসলাম জিন্দা অইবো, আঁই বউত খুশি অইলাম। কিন্তু হুজুর, ইসলামর লাভ অইবো, হয় দে, তা আঁর কি লাভ অইবো? আঁই অনর ঢাকদি যেডিল্লা এক্কান কি সুন্দর পজিশন ফাইলাম, এই পজিশনান তো আঁই আরাইবাল্লাই রাজি নাই। আঁরে এডিল্লা আরেক্কান পজিশন হত্তে দিবে ইয়ান হঅ, তই আঁই চাইর কাতার ফিছে যাইয়ুম দে। ডঁর গরি ন হইল রে। হুজুরে হয় দে, ইবা ধরিত জানে, লইত জানে। ইবা ধরিত জানে, লইত জানে। আসলে বেগ্গুন জানে দে তো চতুর্মেশি, ডামেশি কি জানে? ফেদা। চতুর্মেশি লইত জানে দে। এতল্লাই চতুর অন ফরে। এত্তের যুগত ফরিক্ষার নকল আছিল। কিন্তু নকল আছিল দে, তো কে ফেল গইত্তো নকল চাইয়েরে? কে থার্ড ক্লাস, আর কে স্ট্যান্ড, নকল কই? হয় কিয়া? নকল আইস্যে দে বালা ফল, এই টুডামিশ গরু লই কি নকল? একবার ইক্কা চাইবি, একবার ইক্কা চাইবি, টাইম গিয়ে গই। এতল্লাই হইদ্দি, লইত জানন ফরে, হাবিল ফোয়ান ফরে। সুবহানাল্লাহ হঅ না। হয় দে বা তোঁয়ার লই ওয়াদা গরির তলি, হুনো, কি? হয় দে আঁই পৃথিবীর জমিনত যে ইসলাম প্রচার গইজ্জুম, ইসলাম প্রচার গইত্তাম যাইয়েরে, এন্ডে আঁই বেশাবেশি হষ্ট ফাইয়ুম, আঁরে রক্তাক্ত গরি দিবো শরীর, ফজরত ঘরত্তুন বাইর দে সুস্থ শরীর লই, আজইন্না আঁর শরীরত দাগ অই যাইবো গই, রক্তাক্ত অই যাইবো গই। আঁই বউত হষ্ট ফাইয়ুম, আঁই ঘরত গেলতে শরম লাইবো, আঁই আঁর বিবিরে কেনগরি দেহাইয়ুম, আঁরে রক্তাক্ত গরি দিয়ে দে। কিন্তু আল্লায় আঁরে এন উগ্গা বিবি দান গরিবো দে, যিবার নাম খাদিজাতুল কুবরা অইবো। ইবা আঁরে এক গাডার আগাত নেলি যাইয়েরে, আজা গরি বেড়াই ধরি ঘরত গলাইয়েরে, আঁর রক্তাক্ত হঅর-চুঅর বেগ্গিন খুলি লইয়েরে, সুন্দর গরিয়েরে, আঁরে ধোয়াই ফালাই দিয়েরে, সুন্দর সুন্দর হঅর-চুঅর ফরিধান গরাই দিয়েরে, সুন্দর গরি ফাড়ি বিছাই বোয়াইয়েরে, আঁরে হানা ফিনা গরম গরম গরি আনি দিলে, ঢাকদি বই বই, কে মাছ দিলি, কেডায় ন বাছি বাছি দিবো। বড় গরি হঅ সুবহানাল্লাহ। রোজে আজলত নবীয়ে দুনিয়ার হতা হদ্দে, ইন বেগ্গিন এলমে গায়েব নয় নড়ো। এলমে গায়েব হইলে তো তোরা ছিতা খাইতে ফরি যাস গই। রোজে আজলত দুনিয়ার হতা বেগ্গিন হই ফেলার। বড় গরি হঅ সুবহানাল্লাহ। বিবি অলর তারিফ গরেদ্দে দেহো নিয়া। বিবি হারে হয়? সারাদিন টেনশন লই, পেরেশান লই ঘরত আইস্যো। গাডার আগাত আইয়েরে উডানত গেল ইদে বিবি দেখি ফেলি। তাড়াতাড়ি নেলি যাইয়েরে উডানত্তুন আতত মাঝে বাজারর থলি উয়া লই ঘরত গলি। তাড়াতাড়ি কুত্তা উয়া ঘুমাই দি, মাথার টুপিও লই, এক্কানা গরম খালে ঠান্ডা ফানি, ঠান্ডা খালে গরম ফানি দি ধোয়াই ফালাই দি, এলা সুন্দর গরি ফাড়ি বিছাই দি, এক্কান গরম কম্বল বিছাই দি, হানা ফিনা গরম গরি আনি ঢাকদি বই, মাছ দিলি কেডায় ন বাছি বাছি দি, মিষ্টি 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 হতা হইলে, অন্তরর মাঝে সারাদিন দুখ যিন আছিল, ইন ঝইজ্জে না ন ঝইজ্জে? আঁর নবী হদ্দে আঁর দুখ ঝরি যায় গই। এডিল্লা হতা হইলে, আঁর দুখ বেগ্গিন ঝরি যাইবো গই। আইজকাইল এডিল্লা বিবি তোয়াইলে হাজারত হউয়া আছে। হ্যাঁ, আছে। সরকারে যে ফাম দিয়ে, ইন আরো উর্মিক্কা উডি বইলে অইয়ে। মনর ডর অলা হউয়া আছে, দেড়িল্লা হউয়া আছে। হ্যাঁ? তইলে বড় মিক্কা দেইলে এক্কানা গরি মাতিলো, তইলে হাইল্লা দেইলে উক্কা ফিরিবো দে, লোয়া দি টানি ফিরাইতে ন। শুকর নাই, নাশুকর। সবর গরন ফরে। স্বামীর দুঃখে দুঃখী, স্বামীর সুখে সুখী। এই নয় দে নেককার মাইয়াফোয়া। এতারার মাইয়াফোয়া অলে স্বামী যেতে পেরেশান, আষাঢ় মাইস্যা ঝড় ফইজ্জে, মাইনষে জ্বালা ফেলার। তো ঠেং চিবি দের, আত চিবি দের, হদে অনে মুক্কা হালা। হদে আঁই বিয়ার সময় আলর গরু উগ্গা বেচি ফেলাইলাম। এহন আঁই গরু কিনি ন ফারির, আলও জুড়ি ন ফারির। উগ্গা গরু আছে, আর উগ্গা হনে দিবো? আঁই কেনগরি বছর সাজ তুইল্লুম, দুয়া ভাত কেনগরি হাইয়ুম? এডিল্লা গরি হদ্দে নিয়া। তে বউত্তে ফেট ফইজ্জে আর আস্তে গরি হানর স্বর্ণ, গলার স্বর্ণ, ইন নেলাই দি হদে ইন বেচিয়েরে গরু লঅন গই। আল চলন ফরিবো, দুয়া ভাত হঅন ফরিবো। স্বর্ণ আঁরে ভাত দিতো ন। এনে স্বামীর মন ইয়ান থর গিয়ে। এ খুলি দি ফেলাই দে, জোড়াই দিন ন ফারে জীবনত। অয় না ন? চাই আজকালের গুন একদিনর লাই ন তো। কিয়ামত দেখাইবো, বড় যাইবো গই দূরত। আজকালের গুন তাইলে মায়া মমতা নাই, উদো হতা। তারপরে আঁই দোয়া গরির, সুন্নি মা বইন অলত্তে স্বামীর প্রতি শ্রদ্ধাশীল অইবার লাই, জন্নতি মাইয়াফোয়া বনিবার লাই, স্বামীর দুঃখে দুঃখী, স্বামীর সুখে সুখী অইবার লাই আঁই দোয়া গরির, আল্লাহ কবুল গরুক, আমিন হঅ। আইয়ো মুরব্বি, কি হইতাম চাইলাম, হদে আঁর বিবি হঠাৎ গরি দেইক্কুম দে মারা গেইয়ে, খাদিজাতুল কুবরা। আঁর ঘরগান আঁধার অই গেইয়ে গই। বাদ দি উগ্গা চাচা আছে আবু তালেব, ইবা হঠাৎ মরি যাইবো গই। বাদ দিয়ো আঁধার। মক্কা শরীফর জবিনত আঁই ইসলাম প্রচার গরি শান্তি ন ফাই। শেষ প্রান্তে আঁই যাইয়ুম বুঝি তাইফর জবিনত। এডে যেত্তে ইসলাম প্রচার গইত্তাম যাইয়ুম, এডে আঁরে মারিয়েরে মাথা ফাড়ি দিবো, আঁর রক্ত ফেলাই দিবো, আঁরে বেহোশ গরি ফেলাইবো। আঁই এত্তুন বউত হষ্ট বিষ্ট গরিয়েরে, আসুরি বিছরি আইয়েরে, আল্লাহর ঘরর কাবাত চোট ধরিয়েরে হাইন্দুম দে। খোদা রে খোদা, তুই আল্লাহ হতিক্কিন ফরীক্ষা রাখি দিয়স, আজি এক্কানা শুনাই দে। আল্লাহ, আঁই ফিছফা অইতাম ন, আঁই ফরীক্ষা বেগ্গিন দিতে থাইক্কুম। শুধু হবি দি আর হতিক্কিন ফরীক্ষা বন্ধুর লাই রাই দিয়ো, বড় গরি হঅ সুবহানাল্লাহ। এডিল্লা বেড়া বেড়া যেত্তে হাঁদের, লামকানর খোদাত্তে বলে রহমতর দরিয়া জোয়ার আই গেইয়ে। ডাক দি হদে জিবরিল, দুঁর দে। তুই আজিয়া ফেরেস্তা বেগ্গুনরে জাগ্রত গরি দে। ফেরেস্তা বেগ্গুনরে সারিবদ্ধভাবে থিয়াইতো হঅ। ওরে ফেরেস্তা বেগ্গুনরে হই দে, লেওয়ায়ে হামদর পতাকা লইয়েরে থিয়াইবার লাই। ওরে নবী অল বেগ্গুনরে স্টেজে স্টেজে বইবার লাই। তুই যাইয়েরে আঁর নবীরে মিকাইল আলাইহিস সালামরে লই সুন্দর গরি গোসল দিয়াবি। গোসল দিয়াইয়েরে জন্নতি পোশাক পরিধান গরাবি। গরাইয়েরে জন্নতত্তুন উগ্গা বোরাক লই যাবি। ইবার ফিডর উঅর গরি লইয়েরে উরমিক্কা চলি আবি। তুই যেদ্দুর ফইজ্জন্ত আইত ফারিবি, বাকিয়ান আঁর বন্ধুই ব্যবস্থা গরি লইবো। বড় গরি হঅ সুবহানাল্লাহ। হদে যিয়ত যাইয়েরে জিবরিল শহীদ অই গেইয়ে, যিয়ত যাইয়েরে বোরাক শহীদ অই গেইয়ে, আর যাই ন ফারে, এইত্তুন আঁই তোঁয়ারে রুহর জগতত্তুন টানি লইয়েরে রফরফর সুরত বানাই, অর্থাৎ রফরফ বানাই, তোঁয়ারে আঁই নবীর কদমর লয় বাজাইয়েরে, আঁই তোঁয়ারে বরাবর খোদার আরশত লই যাইয়ুম। যেডে হনো নবী যাইতো ন, ওলি যাইতো ন, সাহাবা যাইতো ন, শুধু আঁই অদ্দে তুঁই যাইয়ুম, আঁই হোয়ালর চোগে খোদা চাইয়ুম, আর তোঁয়ারে রুহর জগতর চোখ দিয়েরে খোদা দেখাই ফেলাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এডিল্লা এক্কান একাকী জাগাত তোঁয়ারে লই যাইতাম হইদ্দে, তুঁই খুশি অইবা নি? হদে ও মারে, খোদা চাইবার লাই নবী যাইবো দে, এডে আঁরে লই যাইবো। এডে পৃথিবীত আর হনো গউস কুতুব ওলি আল্লাহ যাইতো ন। এই পজিশন আঁই ফাইলে কিল্লাই চাইর কাতার ন যাইদ্দে? হুজুর, আঁই প্রয়োজনে আষ্ট কাতার ফিছে যাইয়ুম বেশি। যাও, তোঁয়ার লই ওয়াদা গইল্লাম, তোঁয়ারে আঁই নিরঞ্জনে খোদা দেখাইবার লাই লই যাইয়ুম। সুবহানাল্লাহ হঅ। ইন ওয়াবি অলে জীবনত হইবো না। আর আঁই হইদ্দে হতা ইন বাস্তবর লয়, ঘটনার লয় মিল খার না ন খার? ইতারা উনিবে। মেরাজত্তুন বয়ান ন গরে ওয়াবি অলে, ইতারা হয় দে, নবী হয় দে ইবা ঘুমত গেইয়ে দে সাপ্পনত, সাপ্পনত মেরাজত গেইয়ে দে, সশরীরে ন যায় সাপ্পনত। কেন? ইন কি ইমানদার না বেইমান? তো বেইমানর লই বিয়া কেনে গরো? তোয়াই ফেডাই আনিয়েরে মিরিকিল হবো গেলাইয়ো। সালাতুন ইয়া সার গিন আইন ন ফারে দে না। আচ্ছা, দরুদ শরীফ পড়ো। সালাতুন ইয়া ও, হতা গম গরি খেয়াল গইজ্জো। যাক, ওয়াদা অই গিয়ে, ফুরাইয়ে। হুজুর গাউস পাক 700 বছর ফরে জমিনত আইস্যে, ভাঙ্গা-চুরা ইন ন হইদ্দে রি। জমিনত তশরিফ আইন্যুন। এলা ফন্না গুন্না ফইত্তে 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 বড় অইয়ে। বড় অইয়ে এলাকার মানুষ বেগ্গুনে হদ্দে, ইবারে প্রিন্সিপালি চেয়ারত দি ফেলো। কিয়া? এডে যেট্টা মুলুই আছে, ফরাইন্যা শিক্ষক, বেগ্গুনত্তুন, ছাত্র অলত্তুন, বেগ্গুনত্তুন এলম বেশি ইবাত্তে। সুতরাং ইবারে প্রিন্সিপালি চেয়ারত দি ফেলো। বড় গরি হও সুবহানাল্লাহ। কার দরুদ শরীফ? সালাতুন ইয়া। চাইন, আঁরা হনো খুশি হাই দে ন। হতে হতে গলা ফুয়াই যাগই। ওয়া ইঞ্জিলে মোবিল হায় নে ন হায়? তেল মোবিল ন হায়? তে আঁরার গো খোদাই ইঞ্জিল বুলিয়ে বে কি একবার ন হাইতা অয় নে? ইবারেও দঅন ফরে। ইবারেও দঅন ফরে। তই ইমাম শেরে বাংলা সাব চা হাইতো দে বলে এডিল্লে ইয়ান ধরিয়েরে ন। এডিল্লে তেনে এক্কো কাপ গুড়া গলাই দিয়ে দে এডে ভুতুর, গরম গরম। এডিল্লে হাতে হাতে সারা রাইত ওয়াজ গইত্তো থিয়াইয়েরে। ফজরত উজু ছাড়া মসজিদত গলর গরিয়া, উগ্গা আগদি অলি ফেলি, হদে হুজুর, আঁই অনর লয় হতা হইয়ুম। কি হবি? হদে আঁই গন্নি দি অনে 63 কাপ চা হাই। তই অনে তো এক্কানা ফেশাব ন গইল্লেন, উজু ন বানাইলেন। হদে অনে আঁত্তু উজু তাইলে তই আঁই উজু কিল্লা বানাইতাম? হদে অনে 63 কাপ চা হাইয়ো দে, ইন গেল হডে? হদে ইয়ান হইয়ুম না, হদে হ। হদে চা হায় দে শেরে বাংলায়, ফেশাব গরে দে ওয়াবি অলে। ইতে ওয়াবি হুজুরে চিন্নি। আর নইলে হদে কিয়ই ন গনিল, ওডা 63 কাপ হাই দে, তুই কা গনি ফেলাইলি? নিশ্চয় তুই পাক্কা ওয়াবি। খেয়াল গইজ্জো, খেয়াল গইজ্জো। তহন প্রিন্সিপালি চেয়ারত যেত্তে বেগ্গুনে বোয়াইয়ে, গেইয়ে ক্লাসত ফরাইতো। ক্লাসত যেত্তে ফরার, ওমা চাইদে এই ক্লাস, এই ক্লাস, এই ক্লাস, ওই ক্লাস, 12 ক্লাস বেগ্গিন বলবা এক ক্লাস অই গিয়ে গই। গাউসে পাকর ফন্না ফরিবার লাই। এহন উস্তাদ অলে হদে কিরে, আব্দুল কাদেররে আঁরা ফন্না ফরাই এই মাদ্রাসাত। এহন আব্দুল কাদেরর ঘন্টা গরিবার লাই 12 ক্লাস বেগ্গিন এক ক্লাস অর, আঁরারে টুল টেবিল সই দিয়া দি ফলে। ইন কেন হতা? ওবা চলো তো, ইবা কি ফরায় এক্কানা আঁরা চাই গই। উস্তাদ অল বেগ্গুন আইয়েরে বলে চাইরোদি ক্লাসত বইস্যি। আতিক্কে ফন্না উনি বেসুত অই গেইয়ে দে। অবু, এই ফোয়ায় যদি ক্লাসত আঁরারে প্রশ্ন গইত্তো, জীবনত হনোদিন ফরাই ন ফাইত্তাম। অবুক, ইবা নিজে বইয়াছিল নি? ইবার ভিতরে এলম যিন আছে, ইন আঁরা ফরাই দে এলম ইন ন, ইন বেগ্গিন এলমে খিজিরি। ইন আঁরা ফরাই দে এলম ইন ন। মারি মা, এই এলম তো আশ্চর্য। তহন এইল্লা ইন হবর যেত্তে বাইর অই গিয়ে, পাবলিক অলে হদে আঁরাও যাই চাইয়ুম, হুজুর কি ফরার চাই। তে আচ্ছা, পাবলিক আইয়া শুরু গইল্লি, ক্লাসত আঁডিবো না বাজান? তই মাডত গেইয়ে গই, মাডত। মাডত যেত্তে গেইয়ে, এ পাবলিক আস্তে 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 কিতাবত লেখার দে, ফইল্যের দিনর ঘন্টার মইধ্যে বলে বরাবর 70,000। হতর মজলিস এই হঅ। ঘন্টা গরদ্দে হুজুরে, কিতাবর ঘন্টা। মাঢত ক্লাসত ন আঁডেদ্দে। 70,000। আচ্ছা, এত মাইক আছিল নে? অইছে ন মাতে? এই ক্লাস গরদ্দে সাম্মদি বইস্যি দি তারা যেডিল্যা স্পষ্ট উনে, 70,000 মানুষ একবারে ফিছর কাতারত আছে দে, ইতারা বলে এডিল্যা স্পষ্ট উনের। ইয়ান আঁর গাউস পাকর জিন্দা কেরামত ন? ইয়র গুনে যেডিল্যা উনে, 70,000-অর ফিছদি আছে দি ইতারা। খেয়াল গরো। আহা। তে এডিল্যা ফরাতে, ফরাতে, ফরাতে বরাবর এক বছর ফরাইয়ে বলে। ছাত্র, শিক্ষক, পাবলিক, বেক্কুনরে ফরাইতো। এক বছর ফরাইয়ে। এক বছর বাদে হঅদে বা, আঁই আজিয়া অনরারে উগ্গা প্রশ্ন গইত্যাম চাইদ্দে, অনরা উত্তর দিত ফারিবা নি? হঅদে হুজুর, আল্লায় অনরে এত জেহেন, এত ব্রেইন দিয়ে দে, অনর ফন্না বুঝতে আঁরার কেয়ামত অই যাগই। অনে প্রশ্ন গরিবা অইলে উত্তর দিত ফারিবো দে এডিল্যা ব্রেইন এডে কেয়ারে ন দেখির। তারফরও হুজুর, অনর প্রশ্ন অনে গরি ফেলো, হন স্ট্যান্ডার্ডর প্রশ্ন আঁরা এক্কানা উনি। সুবহানাল্লাহ হঅ। হঅদে আচ্ছা, অনরা বেগ্গুনে হঅ চাই, রফ রফ হারে হয়, রফ রফ? বেগ্গুনে হতক্ষণ ন মাতি থাকি। যারে দেখো হুজুর, দলিল তিন কিসিমর আছে। দলিলে নকলি, দলিলে আকলি, দলিলে সামাই। হঅদে আঁরা হানে উন্নি, কিতাবি হনো দলিল আঁরাত্তে নাই। রসুল যে সমত বলে মেরাজ শরীফ যার, এই সমত বেহেস্তত্তুন উগ্গা বোরাক আইন্নিল। বোরাকর প্রশংসা কিতাবত লিখ্যে দে, বাইনাল বিগালি ওয়াল ফারস। ইবা নয় গাধা, নয় ঘোড়া। চতুষ্পায়ী উগ্গা জানোয়ার, বেহেস্তত্তুন আইন্নিল, ইবার চলার গতিবেগ এত বেশি দে, বারকুন মানে বিজিলি, বিজিলি এই চমকিলে এই দেখা ন যায়। ঠিক বিজিলির যেডিল্যা গতিবেগ, ইয়াত্তুন বেশি গতিবেগ দে, ইবার নাম অইয়ে দে বোরাক। ইবার নাম অইয়ে দে কি? হঅদে হুজুর, এই বোরাকত গরি রসুল মেরাজত গিয়ে। যিয়ানদি যাইয়েরে বোরাক আর যাই ন ফারের, জিবরিলও আর যাই ন ফারের। ইত্তুন বলে উগ্গা রফরফে রসুলরে লইয়েরে আল্লাহ ফইজ্জন্ত ফোঁছাইয়ে। তবে রফরফ হালা না ধলা, লাম্বা না বাইট্যা, এডিল্যা হনো তারিফ প্রশংসা হনো কিতাবত ন ফাই, শুধু দলিল সামাই হানে উন্নি দে রফরফত গরি রসুল আল্লাহ ফইজ্জন্ত ফোঁইছ্যে। বড় গরি হঅ সুবহানাল্লাহ। হঅদে তোঁয়ারা এদ্দুর সিলিন্ডার না? হঅদে হুজুর, আঁরা এদ্দুর সিলিন্ডার। ইয়ার বারে আর হনো উত্তর দিবার ক্ষমতা আঁত্তে নাই। হঅ তইলে লাগাই দি, হঅদে ধর। তে দুনোয়ান আতরে এডিল্যা বেঁকা গরি হঅদ্দে বলে, শুনো, আনার রফরফ, আনার রফরফ, আনার রফরফ, আঁইয়েরই রফরফ, বড় গরি হঅ সুবহানাল্লাহ। অনে রফরফ? হঅদে, তুঁই রফরফ, অনে যদি রফরফ অ। আচ্ছা হুজুর, আঁরার উগ্গা প্রশ্ন আছে কি? হঅদে রসুল মেরাজ শরীফ গিয়ে দে, আজিয়াত্তুন প্রায় 475 বছর অইয়ে। আর অনে দুনিয়াত তশরিফ আইন্নুন দে, উম্মুল খায়ের ফাতেমার ঘরদি মাত্র 30 বছর আন্তাজ অইয়ে। তো 500 বছর আগে অনে রফরফ কেনে আছিলেন? এসে দেইক্কো নি? ছাত্র ইন হত কাবিল। আঁই যদি হই আঁই গাউসুল আজম, তুঁই আঁর ফোন দি আত্তান গলাই দি হঅ দে, তুঁই গাউসুল আজম, তুঁই গাউসুল আজম। ইন্দি দেখাইলে অয়, ইন্দি দেখাইলে অয়, হনো প্রশ্ন নাই। গাউসুল আজম হঅদে না, এ ফাআরর গাছ বেগ্গুনরে যদি হয়, এই গাছ বেগ্গুন আঁরিয়েরে আঁর কদমত আয়, সাগর গাছ বেগ্গুন আঁরিয়েরে কদমত আইবো। ইবার নাম গাউসুল আজম। চাইরো ওজনর গাউসুল আজমরে হঅ, না বলে, এই আসাম গাছ, তুই আঁরিয়েরে ইক্কা আয়, গাছে হইবো দে লাথি দিয়ুম। হনো প্রশ্ন পর্যন্ত গরদ্দে ভাই। বেগ্গুনে ফিছদি তালি মারদ্দে। হনো প্রশ্ন উদ্দা নেই। আঁই যদি এহন এই স্টেজত হই, আঁই কুতুবুল আকতাব, আঁরে যিনে সম্মান গরি এডে আইন্যে ইতারে এদুগুন লাথি দিয়েরে খালফারা গরিবো। কিন্তু ইতে এই গুন্ডা এক্কানে গুন্ডা গরি দেখলো, আশ্চর্য। ফল না অয়, ইয়া বেয়াগ্গুনর ইন্দি বাস যাদ্দে আসাইছে, কালুঘাটর তলদি এত্তা যাইতো ন। সালাতুন ইয়া আইয়ুনা মুরব্বি, কি হইতাম চাইলাম, হুজুরে হইদে বা, আঁই এত্তে কেনগরি রফরফ আছিলাম। ইন ফন্না হইতে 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 মাদান যাইবো, বছর যাইবো, ফুরইতো ন। বাইট্টা গরি এক্কান দলিল দিলি বিশ্বাস গরিবা নি হঅ? হদ্দে হুজুর সাব, বাইট্টা গরি দলিলান দঅন। হয় তইলে বেয়াগ্গুন তৈয়ার অ, তৈয়ার অইয়ি। হুজুর বলে হোত্তাও খুলি, হদ্দে আঁর এই গর্দানাত কি দেহর, আর আঁর এই গর্দানাত কি দেহর? ঠারি চাইয়েরে হদ্দে হুজুর, বালুচরত তোঁরা দিলি যেডিল্লা কদমর নকশা বই যাগই, বরাবর অনর গর্দন শরীফত ফাঁচ্চো আঙ্গুল সহ দুইয়ান কদমর নকশা এন সুন্দর গরি বই গেইয়ে দে। হুজুর, হনে কিছু দি বুঝাই দিলে বুঝি যাইতো ন। বড় গরি হঅ, সুবহানাল্লাহ। তে হুজুরে হদ্দে বালা হঅ, ইন হার কদম? হদ্দে হুজুর অনে হঅ। তাই কসিদা ফরদে গাউসিয়া শরীফত আঁর ভাই অক্কলে ফরে না ন ফরে? وكل ولي على قدمي وإني على قدم نبي بدر الكمال السلام। বড় গরি। হদ্দে ইন নুরুন নবীর কদম শরীফ। ইন হার কদম শরীফ? নুরুন নবীর কদম শরীফ। বেয়াগ্গুনত্তু অবিশ্বাস গরিবার কিছু আছে না? বাস্তবে দেখের দে। হদ্দে হুজুর, আঁরা 16 দুগুণে 32 আনা বিশ্বাস গইজ্জি। কিন্তু আঁরা আর এক্কিনি হতা হইয়ুম না, হদ্দে হঅ। আচ্ছা হুজুর, নিশ্চয় অনে মেরাজ শরীফত গেইয়্যন আল্লার নবীরে লইয়েরে। হদ্দে না, আক্কল, আক্কল। গন গন ন, আঁই হইয়ুম, আঁই হইয়ুম। আইচ্ছা, হদ্দে নিশ্চয় অনে নবীরে লইয়েরে মেরাজ শরীফত গেইয়্যন। হদ্দে আক্কল, আক্কল। আঁই নবীরে নিয়ি বুলি হইলে নবীর শান মানহানি অইবো। নবী ইবা সৈয়দুল কাউনাইন। ইবার ক্ষমতা আল্লার ফরদি। পৃথিবীত বেয়াগ্গুনর উদ্দি নবীর ক্ষমতা। ঠিক না? তই আঁই যদি নবীরে লগিয়ে যাই, নবীর শান মানর ক্ষতি অইবো। আঁরে রুহর জগতর মইধ্যে ওয়াদা গইজ্জে দে, নবী রফরফ বানাইয়েরে, নুরুন নবীর কদমর লয় বাজাই আঁরে লগিয়ে দে। ঠিক না? ও গাউস পাকর আদব গরিলে, গাউস পাকর আদব গরিলে, অবো আঁই নিয়ি দে ন, আঁর নবী দয়া গরি নিয়ে দে। এডিল্লা ওফাদার হদ্দে যারা, যারা এডিল্লা ওফাদার। ওফাদার হদ্দে ইনরে। আইয়ো দেরি নাই। হদ্দে আইচ্ছা হুজুর, অনে নিশ্চয় গেইয়্যন, হদ্দে গেইয়্যি। তো কি দেইক্যুন এডে এক্কানা এক্কানা হঅন চাই, এত্তুন কিছু হঅন। হদ্দে যেত্তে গেলাম, কি সুন্দর এক্কান স্টেজ, এই যে আঁর ভাই অলা যে স্টেজ তৈরি গইজ্জে, এডিল্লা এক্কান এন সুন্দর স্টেজ তৈরি গইজ্জে দে, এন সুন্দর এক্কান স্টেজ তৈরি গইজ্জে দে, একবারে চোখ দিলে চোখ থাকে। এতল্লাই স্টেজর সাজন, ইয়ান সুন্নতে খোদাবন্দি, সর্বপ্রথম স্টেজ বাইন্দে দে মেরাজুর দুলল্লাই, আঁর খোদায় আরশত। বড় গরি হঅ, সুবহানাল্লাহ। ফলে স্টেজরে কেনগরি সাজাইয়ে দেইক্যো নি? আঁরার সুন্নি অলত্তিন আছে। স্টেজরে সাজাইয়ে। হদ্দে এন সুন্দর স্টেজ দেখির। অবুক, এই স্টেজত আঁই উডি ফাইত্তাম ন। ইয়ান আঁর মুনিবর স্টেজ, ইয়ান হার স্টেজ? মুনিবর স্টেজ। আইজকাল মুনিব স্টেজত উডিলি, এডে মুলই উডি ন ফারে। এনে এনে কিনকিনি মারে দে, বাঙালে মুলই বেগ্গুন খাচ্ছিত গরি ফেলাই দে। বাঙাল উডি গই দেখে চা স্টেজত। মুলইরে কিনকিনি মারে, এনে গরি। সালাতুন ইয়া। উগ্গো জামির স্টেজত তারা কথা আঁই হন চিনো নি? আঁই তোঁয়ারে চিনিবেল্লা আর কি ফেদা বাকি লইছে। তোঁয়ার ঢাইল্লা কত ডঁর মানুষ আঁর হুজুর ফানি তুলি দে। এনে মিক্কা গিয়ে গই। দেখেদ্দে ইবা বউত গরম মুলি সাব, নইলে আত ঠেং লারিবো ফাল্লা। না, আঁরে চিনো না, তোঁয়ারে কিল্লা চিনা ফরেদ্দে। তোঁয়ার ঢাইল্লা কত বাঁলে আঁরে উজুর ফানি তুলি দে, একজনে দে, একজনে ঢালি দে। মরিবর স্টেজ, ইয়ান চিন্তা গরন ফরিবো। অবু কেডা এক্কান উট্টুম, ইয়ান আঁর মরিবর স্টেজ, ইয়ান আঁর গাউস পাকে হদ্দে। সুবহানাল্লাহ হঅ না। আদ্দান গরে চাইদে উজুর স্টেজত বলে উডেদ্দে, আঁর গাউস পাকে গদ্দানা ও বাজাই দিয়ে, স্টেজর তলদি এনে বাজাই দিয়ে। উজুর বলে এক্কান কদম স্টেজত রাইক্কে, আর এক্কান কদম আইজ্জে গাউস পাকর গর্দন শরীফত আছে। এন টাইমত রসুল উইতি যারগই দে, জুতা মোবারক খোঁয়াই ফেলাইবেল্লাই ফা মোবারকত্তুন। গায়েবত্তুন আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর ফা মোবারকত্তুন জুতা মোবারক ন খোঁয়াইয়্যো। বন্ধু রে, আঁত্তে মনে হদ্দে অনর জুতা মোবারকর ছায়া দিয়ারে আজিয়া আরশরে দামি বানাই দিবাল্লাই। সরকার আলা হযরতে এই সুযোগ ফাইয়্যে মাত্র ইয়ান মধ্যে কি সুন্দর শের উগ্গা সাজাই ফেলাইয়ে দেইক্কো নি? اور جس کے سایۂ عرشِ خدا پر جلوس ہے، وہ سلطان والا سب سے۔ سب سے۔ হাদুয়া দেইক্কো নি? আঁরার নবী ইবা হডিক্কা নবী, যিবা জুতা মোবারকর ছায়া দিয়ারে খোদায় আরশরে দামি বানায়। আঁরার আব্বার হোয়াইল্যা দে, এই নবীর উম্মত আঁরা। এনে বলে নবী হদ্দে, আচ্ছা খোদা, সৈয়দনা মুসা কলিমুল্লাহ জুতা ঠেঙ্গত দিয়েরে যেত্তে তুর ফাআরত গেইল তৌরিত কিতাব লইবাল্লাই, অনে উগ্গা গেটগেডি কিল্লাই দিলা? فاخلع نعليك يا موسى. ও মুসা, তুঁই ঠেঙ্গত্তুন জুতা খোঁয়াই রাখি দও। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান পবিত্র স্থান। এডে জুতা লইয়া আইলে তোঁয়ারে তৌরিত কিতাব দিতাম ন। আল্লাহ এডিক্কা কিল্লাই হইয়্যো যে? হদ্দে বন্ধু, হই দি, মুসার জুতা ইন দুনিয়ার কারিগরে বানাইয়্যিল। ইন লইয়েরে আঁডিবার সমত ছঅলর গু বাইজ্জে, উঁডর গু বাইজ্জে, নাফাক অইয়্যে। এতল্লাই হইলাম দে জুতা খুলিয়েরে আইবাল্লাই। আর আঁর বন্ধুর জুতা মুবারক যিন আজিয়া ফরিধান গরা গেইয়্যে, বন্ধু, ইন তো দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা, বেহেস্তি জুতার ছায়া ফালাইতাম হইদ্দে, বড় গরি হঅ সুবহানাল্লাহ। ইমামে আহমদ বিন হাম্বল হদ্দে, হাম্বলি মজহাবর ইমাম, হদ্দে রসুলে পাকর জুতারে জুতা মুবারক হন ফরিবো। ফস্রাবরে ফস্রা মুবারক, ছেফরে ছেফ মুবারক, চাইয়ো, চুল মুবারক, কান মুবারক, নাক মুবারক, নবীর ফতিটি অংশরে যুদি কেউ মুবারক ন হয়, ইতারে লয় লয় 30 দুররা মাইত্তো হইয়্যে। রসুলর ফেশাব এন হইলে 30 দুররা, রসুলর চুল 30 দুররা। হন ফরে দে রসুলে পাকর চুল মুবারক, জুতা মুবারক, জুতা মুবারক। ঠিক নে? তইলে এতল্লাই অনরা হতা খেয়াল গইজ্জো। এগাছা মদিনা হন জায়েজ নাই? উয়ার উয়ার হন ফরে দে মদিনা শরীফ। মক্কা হন জায়েজ নাই? মক্কা শরীফ। মাজার শরীফ, গিলাফ শরীফ, কোরআন শরীফ, হাদিস শরীফ, ঠিক আছে না? এত হদুনে দেদি Medina, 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 Medina. আইগদু গেলে মদিনা, ফেশাব গইত্তে গেলে মদিনা। দেইক্কো নি বা? অনে হঅ। ইনর গালত্তুন হায়া শরম হডে গেল গই? ইন তো আদব নাই ইনত্তে। ইন ইসলামর নামে ভন্ডামি। যদি ইমাম আহমদ ইবনে হাম্বল থাইকতো, 30 দুররা মারি দিতো। অনরা হনোদিন মক্কা, মক্কা ন হইয়্যো। এহন আঁর বউত ভাই অল সৌদি আরবত্তুন আয়, আঁই মক্কা থাকি দি, আঁই মদিনা থাকি দি। 3-4 বছর চঅরি গইল্লি, গাল্লান শুদ্ধ গরি আইন ন ফাইল্লি দিনে। ইন হইলে, ইয়ান হাডিয়েরে দেবে দিয়া, বিদেশি অলরে গাইল দের। মক্কা শরীফ তেক্কুস। আঁইর হন ফরিদে আল্লাহ দিলে, আঁই মক্কা শরীফর ঢাকে মিসফালা গলিত আছিলাম। আঁই জারুয়া টিলার ঢাকে আছিলাম। আঁই মক্কা শরীফত্তুন 5 মাইল উত্তরদি আছিলাম, 12 মাইল উত্তরদি। বিবি আমেনার রওজায়ে আকদসর পাশে আছিলাম। এইসব, আঁই ওবা ইন্ডিয়া গেই, এই আজমির শরীফ গেই দেরি 1997-ত একা একা। উগ্গা উয়াইজ্জা যনর হতা আছিল, উয়াইজ্জা ইবা যাই ন ফারে। তই মনে মনে হইদ্দে, সৌদি আরব বেড়াই দি মানুষ। তই উর্দু ভাষা জানি, আঁত্তে ডলার আছে, হনো অবৈধ ন, ভিসা আছে। আঁই আল্লাহ দিলে আঁর গরিবে নওয়াজর দরবারত একা যাইয়ুম বই। তই একা একা কেনে কেনে গেই বললাম বা। তই কুবুরি এক্কান উঠি ফোলর উঅর। তই ফোলর উঠি তলদি গাড়ি চলের। আঁই হইদ্দে, "ভাই, নিজামুদ্দিন আউলিয়া কা মাজার কাহাঁ হ্যায়?" তই হদ্দে, "ভাই, ऐसा नहीं कहना। सिर्फ निजामुद्दीन औलिया नहीं कहना, आपको कहना चाहिए महबूब इलाही हजरत सैयदना निजामुद्दीन औलिया रहमतुल्लाह अलैह का मजार शरीफ कहाँ है?" আঁই হইদ্দে, হদ্দে বাঙালি? হদ্দে ভাই, मैं मुसलमान नहीं हूँ, मैं हिंदू हूँ, लेकिन जुबान उर्दू, जुबान हिंदी, लेकिन हम ताजीम करते हैं औलिया कराम को। आप सिर्फ निजामुद्दीन औलिया कहा, ये गुस्ताखी है, ये बेअदबी है। कहना पड़ेगा आपको हजरत सैयदना महबूब इलाही निजामुद्दीन औलिया रहमतुल्लाह अलैह का रोज़ा पाक कहाँ है? বাবা, এন্দুইয়ে, এন্দুইয়ে, আঁরে জুতার বাড়ি দি ফেলাই দে এন্দুইয়ে। আঁই দুনিয়াত আছি নে? আঁই আধা মরি ন গেই নে? তে তাইলে আদব বউত বড় জিনিস। আদব ইন সোনা চাঁদিত্তুনও দামি বেশি। আদব। এই চঅ, সোনা চাঁদি টিঁয়া দিলে ফাআ যায়। আদব টিঁয়া দিলে ফায় নে? আদব যুদি টিঁয়া দিলে ফাইতো, বউত ডঁর মাইনষর ফোয়া বেয়াদব অই গেইয়ে দে, এই যাইয়েরে টিঁয়া দি দুই চাইরশো আদব আনি ফোয়াইয়েরে লটকাই দিতো। আদব টিঁয়া দিলে ন ফায়। ইয়ান রক্তত্তুন সৃষ্টি অন ফরে, রক্তত্তুন। মা বাফত্তুন ইয়ান শিখন ফরে। অ ফুত, খবরদার, উস্তাদ অলরে দেইলে ফুত কদমবুসি গরিস। অ ফুত, বুড়া বুড়ি দেইলে ফথদি সালাম গরিস। অ ফুত, দোয়ায় মাইনষর তকদির বদলি যায়গই। খবরদার, বেয়াদবি আচরণ কেয়াল্লা ন গরিস। সাইকেলত গরি গেলে ফুত বুড়া মানুষ দেইলে নামিয়েরে সালাম গরিস। ই মা বাফত্তুন শিখন ন ফরে? আইজকাইল মা বাফে হয় দে বুড়া ফাইলে ফোন্দর জোড়া ফাড়ি ফেলাইছে। সাইকেলর চাক্কা গলাই দিছে, এডে দি। গুসা লার নাকি? আঁই এডিলে হই দি, আর তাই আর শরম নাই। সালাতুন ইয়া আল্লার রসুলে হদ্দে, "মান লাম ইয়ারহাম সগীরানা ওয়া লাম ইউয়াক্কির কবীরানা ফালাইসা মিন্না।" হনকিয়ে যুদি বয়স্করে সম্মান গরি ন জানে, ছোড়রে আদর গরি ন জানে, ইতা আঁর উম্মত ন। ইন এলাকার ফোয়ালত্তুন দরকার। আইজকাইল ফোয়ালত্তুন আদব আখলাক গিয়ে গই। তারা এক্সিডেন্ট অই যাইতে অনেক সময় বুড়া বুড়ি ফইজ্জে দে ন দেখি দে ব্রেক গইজ্জে দে সাইকেলর, সাইকেল উল্ডি ফইজ্জে। বুড়া অই যাইয়েরে টানি তুইল্লি। ও ভাই, এন কইলে, ও যে আঁই অনরে দেইক্কি দে, হঠাৎ গরি ব্রেক গইজ্জে দে। যাইয়েরে বালু টালু ঝারি দের। তে দোয়া গরের। এডিল্লা আদবর উঅরে আল্লাহ রাহক। আদব আখলাক ইন বউত বড় জিনিস। সাইদে আর দেরি নাই। হদে স্টেজত আঁর কদম, আঁর গর্দনাত্তুন কদম আরেক্কান তুলি ফেলাইয়্যি। দোনোয়ান যাতে তুলি ফেলাইয়্যি। অবু, হঠাৎ গরি সুরত বদলি গিয়ে গই। আঁর গর্দনর উঅর যে সুরত আছিল, যে জিসিম আছিল, এই জিসিম ইয়ান আর নাই। বরাবর দু আঁই দেখিদ্দে এক্কান নূর, আগাগোড়া এক্কান নূর দেখিদ্দে। আঁই হনো দে এক্কান আত ন দেখির, ঠেং ন দেখির, শরীরর হনো অংশ, নাক কান কিছু ন দেখির, শুধুমাত্র দেখিদ্দে নূর। নবী সুরত বদলি ন ফারে না? হদে ইবা দুনিয়ার মাঝে যেত্তে বসবাস গরে নবী, তখন মনুষ্য সুরতে থাকে, যেত্তে আসমানি জগতত যায়গই, তখন ইবা মলকি সুরত এখতিয়ার গরি ফেলায়, ফেরেস্তার সুরত। যখন একবারে ফেরেশতার জগত ফার অইয়েরে যাগই, জিবরিল আমিনে হদ্দে, ইবা এখন হন সুরত লইয়ে আঁই আর ন জানি। জিবরিল আমিন بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ ইন সুন্নি মৌলবি অলে হইবো দে। ওয়াবি মৌলবি ইন বেদাত শিরিক, এবং বেদাত শিরিক। দুইয়ান ফন্না শিক্কি, বেদাত শিরিক। ইয়ার অর্থ ভালা অইয়ে। দেইলাম দে ক্ষেত্র বাজারত্তুন অক্কর টানা ফেলাই। ইয়া শিরিক টেরাকে টেরাকে গলিবো আই। ইনি মেডিকেলত তোরা ঢালি দি, ইনি ফাআরর ভুতর গলাইয়েরে বোয়ালখালী দি, হদুরখালী দি, মাটিরাঙ্গা দি উডিবো গই। শিরিক। অ মুরব্বি, মত্ত সময় মেল্লা আইবো দে, দুনিয়াত যেতিন গরিবা গরো। আজিয়া আঁরা হত ফেরকার লই যুদ্ধ গরির আহলে সুন্নত ওয়াল জামাত। একদিক দি ওয়াবি অল লই, একদিক দি মওদুদি অল লই, একদিক দি শিয়া। যারা টিয়া ফইসার অভাবে ফেতনির ফল, বোনা বোনা টিয়া লইয়েরে শিয়াগিরি গরে। হাম গইত্তো তো মনে গরে, ইতে বিলেত যাইতে শরম লার। গাছ বাঁশ কিনিবাল্লাইও টিয়া নাই। ইতে এহন বডে বডে হাইত ফারে না, বউ ফঅর মুড়ি মারের। তো ইতে শিয়া অলত্তুন টিয়া লইয়েরে, ইতে শিয়া হঅন ফরের। হযরত আমির মুয়াবিয়ারে গাইল দঅন ফরের। আবু বকর সিদ্দিকরে গাইল দঅন ফরের। রসুলে অন্যায় গইজ্জে বুলি হঅর। নবী বলে অন্যায় গরিয়েরে সিদ্দিক আকবররে খেলাফত দি ফেলাইয়ে দে। খেলাফত দঅন আছিল দে বলে হযরত আলীরে। 1500 বছর বাদে ইতার এলম সুইচ গেটর ফানি ঢাইলে বালখাত, বালখাত, বালখাত গরেদ্দে। শিয়া সম্প্রদায় টিকি থাইতে তি ন, ফথে ঘাটে মরিবি, গাড়ি ঘোড়ার এক্সিডেন্টে মরিবি। শান্তি বর ফাতি ন। খোদা রসুল নারাজ অইলে শান্তি দুনিয়াতে ফাতি ন, আখেরাতে ফাতি ন। সাইফে ফাইয়ে না? সাইফে আর বাঁশি বাজাই আগে দি বউত, বউত লই যা। বেয়াগ্গুন আবার ঝাড়া দি, জুতা দি দি, এক্কেরে কবরত গলাই দি। তে ইয়া ফেসবুকত ছারেদ্দে শহীদ শেখুল হাদিস আল্লামা শফি মরণর 3 দিন আগে। মানে 3 দিন ভর ফিট্টি দিয়ে লিখে দে। 3 দিন ভর ফিট্টি বুলি হদ্দে। শহীদ মানে কি মারি ফেলাইয়ে দে। এবার মারি ফেলাইয়ে দে। ইতারা হইদ্দে সার দিয়া। আঁই এন খুশি অইলাম দে কবরত্তুন লাশ তুলিবো বুলি হইয়ে দে। ন তো তুলি তো দেইখতাম বইন ফুত বাঁচি আছে না, আড্ডিত্তুন গোস্ত ঝরি গিয়ে। সালাতুন ইয়া। হয় যে, আঁই দেখি দে এক্কান নূর। ওমা, কিছুক্ষণ বাদে আরেক্কান নূর দেখি। ইয়ান নূর ইক্কেত্তুন আইয়ের, ইক্কান ইক্কেত্তুন আইয়ের। দোনোয়ান এরিলে মুখোমুখি অদ্দে, ইয়ান খোদার কোরআনে সাক্ষী দি ফেলাইয়ে। তোঁয়াত্তে আর আঁত্তে বিশ্বাস আর অবিশ্বাসর হনো প্রয়োজন নাই। সূরা নজম 27 পারার মধ্যে আছে, ثم دنا فتدلى فكان قاب قوسين أو أدنى। আছে না কোরআন শরীফত? আছে। কৌসাইন মানে কি? আঁরা ছোড থাকতে হাইম এক্কানরে রশি দি বাঁধিলে, এনে অনমড়ি মাইত্তাম, ইন হান্টা হইতাম। আচ্ছা, হাইম ইয়ানরে যেত্তে বান্ধি, হাইমর মুখ দুনুয়ান বরাবর না? অবা বরাবর না? এই ইয়ানরে হদে কৌসাইন। হাইমর মুখ দুনুয়ান বরাবর অইলে ইয়ানরে হদে কৌসাইন। দুইয়ান নূর, এই হান্টার মুখ দুনুয়ান যেড়িল্লা, এড়িল্লা মুখোমুখি, মুখোমুখি অতে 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 আতিক্কে উগ্গা আওয়াজ অইয়ে দে, أو أدنى, আরো হাছে আইয়ো না। হাছে এদ্দুর আইলে অইতো না, এদ্দুর আইলে অইতো না, আরো হাছে আইয়ো না হইতে, আদনা শব্দর ব্যাখ্যা দিতে যাইয়েরে হদ্দে, মাঝদি হনো পর্দা নাই, এই নূর ওই নূর লই মিলি গেইয়ে। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطہ میں پردہ نہ تھی، نور علی نور۔ پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ শায়েরর শের লয়, খোদার কোরআন লয়, বাস্তবর ঘটনার লই মিল্লে না? আবার মিল্লে না? তে শিরিকর ফতোয়া দিতে আসো না ওডা। কোরআন শরীফর আয়াত ইবা ফেলাই দে। না বলে, ইবা নয়, ইবা নাজায়েজ আয়াত। আইয়্যে তো, দুনিয়া ঢিল্লা আইয়্যে তো। কোরআনত্তুন বউত আয়াত ফেলাই দিবো। না, ইয়ার নাম বদলত দে, যেন ওয়াবি অলে তফসিরুল কোরআন লেইক্কে দে, লেইক্কে দে সূরা মাসাদ। আচ্ছা, বাপ-দাদা চৌদ্দ গুষ্টি সূরা মাসাদ উইন্নো না? আঁরা উইন্নি দে সূরা লাহাব। সূরা? ইয়া লাহাবরে নাম বদলি শেষদি অক্ষর উগ্গা আনি কয় দে সূরা মাসাদ। 15 বছর বাদে ফোয়ালা আর সূরা লাহাব হইলে চিনতো ন। না? এড়িলে বউত সূরার নাম বদলি ফেলি কোরআন শরীফর মধ্যে ওয়াবি অলে। চ্যালেঞ্জ গইত্তো কইলে আইস্তো ন। এনে বাদে বাদে বানাই দিবো, আঁরা সুন্নি অকল ইল্লা তাল মিলাইবো কয় দে, অয়, ইবা এক্কানা বেশ কয়, অয়। হান্ডা আইস্যে গো। যার নানার বাড়ি ওয়াবি ফারা, যার অউর বাড়ি ওয়াবি ফারা। ইতে আঁরার লই মেজান খাবিলে ঠিক আছে, ইতে এরে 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 লয়। সালাত ইয়া। হয় দে, আঁর রফরফে হদ্দে, গাউসে পাকে, হন্ডর গো খোদা, হন্ডর গো রসুল, আঁত্তে চিনিবার ক্ষমতা নাই, আঁই দেইক্কি দে দুইয়ান নূর। বড় গরি হঅ সুবহানাল্লাহ। আতিক্কা হতন বাদে খোদা চিনি ফেলাই। কেনে? হদ্দে বন্ধু, বন্ধু রে, বন্ধু। হদ্দে রফরফ বানাইয়েরে উগ্গা আইন্নো দে। ও বন্ধু, ইবা তো স্টেজর তলে চঅ না ওয়া। বদা বদা চোখ দুনুয়া ফাগাইয়েরে আঁরার মিক্কা চাই রইয়ে। ও বন্ধু, আঁরার এই গোফন হতা, আঁরার এই রাজর হতা, বেদর হতা, ইন হনে ইবা এই দুনিয়াত যাই হই দিবো নে? ইবা বলে হল্লা ন লাগে দে, দেইক্কে যেত্তে ন হই চাইজ্জুম না। وأطلعني على سر قديم وقلدني وأعطاني سؤالي السلام. وأطلعني على سر قديم. অনে অনর রাজর হতা, বেদর হতা, আঁর সামনে যেত্তে প্রকাশ গরি ফেলাইয়ো, তে আঁই হইয়ুম। হদ্দে বন্ধু ইয়া কেন? হই দে দে ইবা কেন? ন হই দে তুই উগ্গা আনি ন ফারো না? এসে দেইক্কো নি নবী বানাই নি দিয়ান দলিল। ন হই দে দিলে উগ্গা আনি ন ফারো না? হই দে দে ইবা কেন? খোদা, খোদা, মলই লই গত্তল ফাগাইলে, ইবা ইতে 700 টিয়া ফাই। ইবা যে তার লই আইস্যে, এত বড় শাহেনশাহী দরবার। ও খোদা, এত্তুন তোরা ইবারে কিছু দি ফেলাইলি, ইবা আর দুনিয়াত যাই হন না। আর গাউসে পাকরে দিবাল্লাই নুরুন নবী খোদার দরবারে সুপারিশ গরেদ্দে। ইবারে কিছু দি ফেলা না, ইবা আর হইবো না। ওবা, আঁর বন্ধু হদ্দে, তোঁয়ারে কিছু দিতাম। হইবা না দুনিয়াত যাই? হদ্দে খোদা, আঁই যিয়ান তোয়াই ইয়ান দিলি তো বালা, ন দিলি হইয়ুম দে এডে ভুল নাই। হদ্দুরর প্রেম অইলে এডিল্লা সোয়াগ গরি হতা হইত্তে রে হঅ চাই। হদ্দে বা কি লাগের হই ফেলা না চাই। হদ্দে খোদা তইলে আঁই হইর, দিবা না হঅ দিয়ুম, আঁই হইর। হই ফেলা। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। চেয়ার লাগবো না? চেয়ার দিয়ুম না? ওয়া, ইন্দি এক্কান চেয়ার দঅ। আরে, আর ওই, আর মৌলানা, প্রিন্সিপাল সাব এক্কান চেয়ার দঅ, নিচে বই ন ফারেদ্দে খোদা। চাইট্টা দিয়ে ন বুঝের অক্কলে। চাইট্টা দে, কেইলত বেতা অইলে বই ন ফারে খোদা, আঁইও নিচে বই ন ফারি দে নিয়া। তার বদ্দা বসি দিলে চাইট্টা ফারি বই, হত 32 বছর ওয়াজ গরি ফেলাই। দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। ও ভাইয়া, ওয়াইজর মজা আইস্যে উনো। হয় যে, ও খোদা, আঁই যিয়ান চাই ইয়ান দিবা না? হয় দিয়ুম। তইলে আঁই হইর খোদা, হঅ। হদ্দে দুনিয়ার মইধ্যে আঁর নবীর উম্মত অল যেত্তে দুনিয়াত বসবাস গরিবো, অনর বন্দা, এডে দুই ভাগে বিভাগ অইবো। এক ভাগ অইবো দে নবীর উম্মত, আর এক ভাগ অইবো দে নবীর উন্দুর। আর এক ভাগ কি? অইছে না মাতে? উন্দুর, উন্দুর। উম্মত অইবো দে এক ভাগ, আর এক ভাগ কি অইবো দে? কিয়া? উন্দুরর হাম অইয়ে দে ঘরর বেড়া হাডি ফেলন। যে ঘরত তাই এ ঘরর তলা কানা গরি দেন, এন হার হাম? যে উম্মতে 24 ঘন্টা নবীর বন্নাইত থাকে, নবী এলমে গায়েব ন জানে, নবী হাজির নাজির অই ন ফারে, নবী কবরত যাই ন ফারে, নবী মেরাজত যাই ন ফারে, নবী আঁর ডইল্যা সাধারণ মানুষ, হাঁড়ত গিয়ে, ঘাঁড়ত গিয়ে, বিয়া গইজ্যে, শাদি গইজ্যে, ফোয়া অইয়ে, এই বাট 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 গরে দে, এডিল্যা ওয়াবি অল আছে না নাই? এই বেগ্গুন নবীর উম্মত ন, ইন অইলদে নবীর, মনে রাইক্কো, হইয়ো। না বলে, ওডা ওয়াবি অল তোরারে আগে ন চিনে, তোরা বলে নবীর উন্দুর। হনে হইয়ে? না বলে, হয় দে বে, হই দে, আর হনে হইবো? আরে তোরা 24 ঘন্টা নবীর বিরুদ্ধে কেনে লাগি থাকস? আর নবীর উম্মত যিউন, ইউন আঁরে দেইত ফারিবো। কিয়া? হদে আঁই, এর মধ্যে নবীর উম্মতর মধ্যে হদুগুন আঁর কি অইবো জানো? আঁর মুরিদ অইবো। যারা কাদেরিয়া তরিকার সবক ফালন গরে, কাদেরিয়া তরিকা আছে না নাই? আঁরার হুজুরর তরিকা ইবা হন তরিকা? কাদেরিয়া হঅ না। মাইজভান্ডারি তরিকা ইবা হন তরিকা? কাদেরিয়া হঅ না। এই কাদেরিয়া তরিকাত যারা বাইত অইবো, ইন বেগ্গুন কিয়ামত ফইয্যন্ত আঁর মুরিদ। এতাল্লাই আঁর মুর্শিদে করিমে জামিয়ার মাঠত বায়াত গরাই হয় দে, ভাইও, آج سے آپ لوگ حضور غوث پاک کے مرید بن گئے ہیں۔ আঁর মুরিদ ন, তোঁয়ারা গাউসে পাকর মুরিদ। তোঁয়ারা গাউসে পাকর মুরিদ। আর হদুগুন নকশবন্দিয়া তরিকা, মুজাদ্দিয়া তরিকা, চিস্তিয়া তরিকা, যত তরিকা আছে, এত্তুন হদুগুনে আঁরে ভালাবাসিবো, এই ইউন অইবো দে আঁর ভক্ত, ইউন অইবো দে আঁর কি? ওই ইউন অইবো দে মুরিদ, আর ইউন অইবো দে ভক্ত। এই ভক্ত মুরিদ অল দুনিয়ার মধ্যে বসবাস গইত্তো যাইয়েরে পেরেশানি যে তাই যে গই, মিরিকিল্লা ফোয়া হদুন যাইয়েরে হদ্দে, ও প্রিন্সিপাল সাব, অনরে আল্লাহ দিলে 50,000 টিয়া বেতন, 80,000 টিয়া বেতন। নারায়ে তাকবীর, দঅ না, দঅ না। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে